งฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ พร้อมกั๋นนี้ขอถวายความเคารพ แสดงความนับถือท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผู้ร่วมรายการเป๋นประจ๋ำทุกวันพุธ ด้วยความเคารพอย่างสูงครับ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง มาปะมาปบกับญาติโยม ต้านสาธุชนทุกคนทุกท่านเป๋นประจ๋ำ ทุกวันพุธ เวลาบ่าย 3 โมงเป๋นต้นไป เถิงเวลา 5 โมงแลง มาปะกั๋นวันนี้เป๋นวันพุธตี้ 26 เดือนมกราคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 4 เหนือ แฮม 9 ค่ำ แต่ว่านี่เป๋นวันพระวันศีล เดือน 4 แฮม 8 ค่ำ วันนี้ 9 ค่ำ พร่ำว่าเป๋นวันพุธ เหมือนเดิม ได้มาปะมาปบกับญาติโยมต้านตังหลาย เดือนไหนก็มาอยู่ 4 วัน ถ้าว่าเดือนไหนมีอยู่ 4 สัปดาห์ บางเดือนก็มี 5 สัปดาห์ แต่ศรัทธาญาติโยมตังหลายก็ยังได้ฟังกั๋นต๋ามปกติ ก็มีครูบาอาจ๋ารย์ เวลาบ่าย 3 นี่ก็มีครูบาอาจ๋ารย์รูปอื่นๆ ได้มาดำเนินรายก๋านสลับสับเปลี่ยนกั๋น แต่ทุกวันพุธนี่ก็ญาติโยมก็ติดต๋ามฮับฟังเป๋นช่วงสนทนาธรรม โดยมีอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาพร้อมกับท่านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ซึ่งท่านพระครูสุเมธธรรมเสวีท่านก็มาดำเนินรายก๋าน วันนี้เป๋นวันตี้ 2 หลังจากตี้ท่านพระครูท่านได้ไปปฏิบัติศาสนกิจในต่างประเทศ ก็เมื่อวันพุธตี้แล้วก็ได้นำมาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง แล้วก็เมื่อวันตี้ 20 ตี้ผ่านมา วันพฤหัสบดี ก็ตางคณะศรัทธาวัดปากตางสามัคคีม่อนฤๅษี พร้อมกับคณะศิษย์ได้จัดสืบจะต๋าทำบุญตี้วัดม่อนฤๅษี ก็เป๋นตี้เรียบร้อยลุล่วงไปด้วยดี ญาติโยมก็ไปร่วมนักหลาย ครูบาอาจ๋ารย์สังฆะก็ไปครบหมดกู้ต๋น ทั้งครูบาอาจ๋ารย์มหาเถระ แล้วก็พระสงฆ์ตี้ไป เปิ้นไปเจริญพระพุทธมนต์ ก็อนุโมทนาศรัทธาญาติโยมตังหลายตวย มาปะกั๋นแล้วก็ต้องขอขอบคุณตางสถานีวิทยุตี้เปิ้นฮับสัญญาณเหียก่อน ก็หลายคลื่นหลายสถานี อนุโมทนากับสถานีวิทยุ FM 104.50 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน แล้วก็มีสถานีวิทยุ FM 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ FM 89.50 ตั้งแต่เวลานี้บ่าย 3 จ๋นเถิงเวลา 5 โมงแลง 88.25 สถานีวิทยุพระพุทธศาสนาวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา ได้เชื่อมสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมก็ได้ฟัง อำเภอฝางนี่ครอบคลุม ฝางแม่อาย ชัยปราการ ฝางแม่อาย ชัยปราการ ในความเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ซึ่งในวันตี้ 23 มีนาคมนั้นก็ ตางคณะศิษย์ คณะศรัทธา คณะสงฆ์อำเภอฝาง จะได้จัดหื้อมีงานทำบุญอายุวัฒนมงคล หลวงป้อพระครูสุจิตตานุรักษ์ อายุ 69 แล้วก็เปิ้นจะมีก๋านยกยอดฉัตรเจดีย์ วัดพระบาทอุดมตวย เจิญจวนญาติโยมตังหลายไว้ล่วงหน้า ส่วนอาตมาภาพเขานี่จะไปวันตี้ 22 มีนา คณะสงฆ์ครูบาอาจ๋ารย์ตี้เผยแผ่ธรรมะในคลื่นสีขาวนี่ก็ไปหื้อก๋ำลังใจ๋หลวงป้อเนาะ ซึ่งหลวงป้อก็เป๋นหลักในก๋านดูแลประคับประคอง ทั้งคณะสงฆ์และคณะศรัทธา ได้อุปถัมภ์สถานีวิทยุ ได้เผยแผ่ธรรมะได้อย่างกว้างขวาง ก็จะไปหื้อก๋ำลังใจ๋กั๋นในวันตี้ 22 มีนา แล้วก็ตี้ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ในเมตตาบารมีธรรมของท่านพระครูวาปีวรมนิต ตี้ท่านได้หื้อความเมตตา ได้นำสัญญาณรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน FM 98.75 วัดห้วยตองสัก ก็ครอบคลุมอำเภอดอยหล่อ เวียงหนองล่อง ป่าซาง จอมตอง ไปเถิงลี้บางตี้ ซึ่งในวันตี้ 2 วันพุธตี้ 2 กุมภาพันธ์ เวลา 6 โมงเกิ่งนั้นก็ขอเจิญจวนญาติโยมได้ร่วมกั๋น ใส่บาตรตักบาตรพระจ๋ำนวน 1,000 รูป ตี้ลานธรรมวัดห้วยตองสัก ในวันพุธตี้ 2 กุมภาพันธ์ 2565 เวลา 6 โมงเกิ่งเป๋นต้นไป หลายท่านก็ตั้งอกตั้งใจ๋ได้ยินข่าวประชาสัมพันธ์แล้วก็ขอเจริญปอน ถ้าหากว่าบ่มีโอกาสได้มา เปิ้นก็มีก๋านจัดทำบุญเป๋นระบบซูม ก็คือออนไลน์ ถ้าซูมออนไลน์นี่คนได้เป๋น คนเป๋นปันเป๋นหมื่น คนเป๋นล้านก็เข้าไปร่วมงานได้ ตี้วัดห้วยตองสัก วันตี้ 2 กุมภาพันธ์ จะใดนั้นก็ติดต๋ามฮับชมแล้วก็ฟังกั๋น ตางแม่แจ่มก็มีตี้ FM 100.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมอำเภอแม่แจ่ม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าวาดวัดบุพาราม ญาติโยมก็ได้ยินได้ฟังธรรมะกั๋นตั้งแต่ตี๋ 3 มาเถิง 9 โมง แล้วก็เวลาบ่าย 3 ปู๊นน่ะ จ๋นเถิงค่ำปู๊นน่ะ 2 ทุ่มบึดก็ได้ฟังกั๋นเถิง 4 ทุ่มแถม ตี้มนต์เสียงธรรมอำเภอแม่แจ่ม เปิ้นฟังกั๋นนักกั๋นหลาย ก็บ่ได้ตักญาติโยมตางระบบเฟซบุ๊กเนาะ เพราะว่าอุปกรณ์อาตมาก็จะต้องเข้าอยู่สองอย่าง ก็เดี๋ยวจะลองดูนะ ญาติโยมตางระบบเฟซบุ๊ก เฟซบุ๊กนี่ ก็เฟซบุ๊กนี่ก็ดีไปอย่าง เพราะว่าอาตมาภาพเขาก็มีโอกาสได้ไปดู ได้ไปฟังตั๋วเก่าย้อนหลัง แล้วแถมอย่างนึ่งญาติโยมตี้เปิ้นบ่ได้ฟังสดอี้นะ เปิ้นก็เข้ามาตางระบบเฟซบุ๊กอี้ก็ดี ฉะนั้นญาติโยมตี้เป๋นป้ออุ๊ยแม่อุ๊ย ถ้ามีลูกหลานเนาะ มีลูกหลานจะเอาเข้าเฟซบุ๊กก็ ละอ่อนเขาตึงเก่งอะ เขาคล่องอยู่แล้ว ก็หื้อละอ่อนเขาแป๋งหื้อ ใค่หันตุ๊เจ้าพระสงฆ์เปิ้นนั่งจัดรายก๋านอย่างใด เปิ้นอู้เปิ้นจ๋ากั๋นอย่างใด ก็เข้าตางเฟซบุ๊กได้ ขอบคุณเน่อ แม่กันตี ตะมา อันนี้อยู่ตางปี้น้องตางดงป่าซาง ตางบ่าขุนหวาน โอ้ เปิ้นฟังกั๋นหลาย บ่าขุนหวาน บ่าขามหลวงนี่นะ 88.25 ชัดเจนดีนะ ขอบคุณท่านอาจ๋ารย์ทศพร วัดป่าจี้ตวยเน่อ เจ้าหน้าตี้ฝ่ายเทคนิค 88.25 วัดศรีปันเงิน แม่เอ้ยสุติวงศ์ อนุโมทนากับโยมแม่คำแดงครองมี แม่จิรพันธ์โมป้อ ติดต๋ามอยู่ตี้เดนมาร์ก บ่าเดี่ยวนี้ประเทศเดนมาร์กนี่ อัน 9 โมงว่ะ เดี๋ยวนี้นะ ของเฮานี่บ่าย 3 แม่จิรพันธ์นี่ 9 โมงอยู่อี้เนาะ ก็ขอบคุณอนุโมทนาเนอะ ส่วนท่านอื่นๆ นี่ก็ขออภัยเนาะ อาตมาดูแล้วนี่ก็ ตังตี้ญาติโยมเปิ้นพิมพ์มานี่ มันก็ไหลมาเลี่ยมๆ นะ ไหลมานักมาหลาย ก็อ่าน นิกรชัยน้อย แม่โสภากองสิงห์ มณีวรรณ อุดมโน แล้วก็ปราณีบุญแผ่ผล หลายคนหลายท่านเนาะ ยังใดก็ฝากกดแชร์ กดแชร์ก็คือเผยแผ่ออกไปกำนะ จ้วยกั๋นเผยแผ่ เพราะว่ารายก๋านธรรมะนี่ก็จะได้ออกไปอย่างกว้างขวาง ศรัทธาญาติโยมได้ยินได้ฟังกั๋น ถ้าเฮาฟังสด รายก๋านสดบ่ได้ก็ติดต๋ามย้อนหลังก็ได้เนาะ ญาติโยมอนุโมทนาขอบคุณ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็ยังมีญาติโยมเข้ามาเรื่อยๆ บ่กองตักจื้อก็เข้ามาโละๆ เนาะ แม่ดาวเรืองวงศ์วรรณ แม่นวลนิษฐ์ ชวชาติ ยายวรรณา แล้วก็แถมหลายท่านหลายคนเนาะ ต๋อนนี้ผู้ตี้ติดต๋ามเข้ามานี่อยู่ 39 ท่าน 38 39 ท่าน เกยออกสดต๋อนนั้นตี้ม่อนพระศรีสองเมือง มีญาติโยมเข้ามาอยู่ 200 180 190 200 เป๋นเมื่อคืนเนาะ เมื่อคืนนี้คนเปิ้นว่างจากงาน กิ๋นข้าวแลงแล้วก็เอาโทรศัพท์มาคุย ก็เลยผ่อหื้อหน้อย ผ่อหน้อย ถ้าว่าผ่อฟังไปม่วนก็อยู่เมินหน้อย ฟังไปสักบึดสักเมื่อ มอกก๋ายๆ ก็ได้ละนะ มาฟังมอกก๋ายๆ มอกได้หื้อก๋ำลังใจ๋กั๋น กดนิ้วโป้งอะ นิ้วโป้งอะ ญาติโยมเนาะ กดนิ้วโป้งนะ กดมาหื้อก๋ำลังใจ๋กั๋น ขออนุโมทนาเนาะ เอาละครับ ญาติโยม กับนิมนต์ท่านพระครูสุเมธธรรมเสวี เปื้อบ่หื้อเป๋นก๋านเสียเวลา 15 นาฬิกา 15 นาทีพอดี ก็นิมนต์อาจ๋ารย์พระครูได้อู้จ๋าปบปะกับศรัทธาญาติโยมเป๋นเบื้องต้นก่อนครับ ขอกราบนิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประการ เป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกรูป ตี้ชมตี้ฟัง ตี้ชมตางเฟซบุ๊ก ตี้ฟังตางวิทยุ ต๋ามสถานีต่างๆ ตี้ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเชื่อมต่อกั๋นไป สวัสดีต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเจ้าของรายการ เจริญปอน คณะศรัทธาท่านผู้ชมท่านผู้ฟังทุกๆ คน วันนี้วันปุ๊ดเนาะ บ่าย 3 โมง ก็ได้มาปะ รายการสาระธรรมยามแลง ซึ่งเป๋นรายการของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม กับผมอาตมาภาพก็เป๋นผู้ร่วมรายการของต้านอาจ๋ารย์ มาทุกวันปุ๊ด ถ้าวันปกติ วันจันทร์วันอังคาร ก็เป๋นของต้านอาจ๋ารย์ตุ๊ลุงยอง ตุ๊ลุงนัน ถ้าออกในรายการไปฮ้องเปิ้นว่าตุ๊ลุง ตุ๊ลุง 3 วันหลังคือวันปุ๊ด วันพฤหัส วันศุกร์ ก็เป๋นรายการของต้านอาจ๋ารย์ ต้านพระครูเปิ้นนะครับ 2 วันหลังคือวันพฤหัสกับวันศุกร์ ต้านอาจ๋ารย์จัดเดี่ยว วันปุ๊ดเนี่ยก็แบบสนทนาเล่าสู่กั๋นฟัง เป๋นก๋านสนทนาเนาะศรัทธาเนาะ อัน ก๋านเอาธรรมะของพระองค์มาขยายหรือมาแจกแจงมาเผยแผ่เนี่ย มีหลายอย่าง อย่างครั้งก่อนเฮาก็อู้กั๋นเรื่องมงคลสูตร เรื่องปฏิรูปเทสวาโส ก๋านฟังธรรมก็เหมือนกั๋น ธรรมจากัจฉา สนทนาเล่าสู่กั๋นฟัง อันนี้ก็เป๋นมังคละ เป๋นมงคลข้อนึ่ง ธรรมเทศนาคือก๋านแสดงธรรม อันนั้นเป๋นจะเป๋นนะไปหน่อย ต้องขึ้นนะโม ต้องขึ้นภาษิต ขยายความภาษิต แล้วก็สรุป อันนั้นต้องเป๋นอันนั้น ครูบาอาจ๋ารย์เวลาเปิ้นตั้งนะโมแล้วก็ขึ้นภาษิตเนี่ย เปิ้นจะอารัมภบท ถ้าเป๋นนักเทศน์นะ บางทีอารัมภบทไปเกิ่งชั่วโมง ฮ่ำพรรณนาเรื่องเจ้าภาพพ่อง สรรเสริญคุณเจ้าภาพเนี่ย ไพเราะเพราะพริ้งอะ ถ้าคณะศรัทธาอยากว่ามีต้นแบบอย่างใดพ่อง ลองฟังของวัดประยูร ถือว่าเป๋นสำนักนักเทศน์อันดับหนึ่งของประเทศเลย เป๋นสอน คือตุ๊เจ้าครูบาอาจ๋ารย์ตังหลาย ได้เป๋นนักเทศน์ จะมีแบบของเปิ้นเนาะ ต้องท่องแบบตวย แล้วครูบาอาจ๋ารย์เปิ้นก็กำกับตวย แต่อาตมาบ่ได้เฮียนมาเนาะ เรื่องตี้ว่าจะเทศน์เป๋นจะเป๋นนะอย่างนั้น ถ้ามาอู้มาสนทนากับท่านอาจ๋ารย์เนี่ย พอจะไป ขุดๆ หยาดๆ ไปก็ได้อยู่ แต่ถ้าเป๋นจริงเป๋นจัง แบบตี้ว่ามีต้องขึ้นนะโม เป๋นภาษิต ขยายภาษิตเนี่ย มันจะเกร็งอะ เอ๊ะ มันจะไปตางใดหนอเนี่ย มันกึ๊ดเถิงแบบตวย กึ๊ดเถิงภาษิตแล้วมัน เดี๋ยวเบลอละ มันไปบ่ได้ละ แต่ถ้าเล่าสู่กั๋นฟังเนี่ย มันพอจะไปได้อยู่ ยิ่งคณะศรัทธาตังหลาย ตั้งกำถามมาพ่อง หรือเล่าสู่กั๋นฟังมาพ่อง มันก็เสริมกั๋นไป มันก็ไหลลื่นไป นั้นช่วงเวลาตี้อู้สนทนากั๋นเนี่ย คณะศรัทธา ท่านผู้ชม ท่านผู้ฟัง ถ้าสงสัยอันใด เฮาก็เขียนไว้เนาะ ตั๋วเก่าก็บ่ใจ้บ่ฮู้เองหยังนะ ได้ฮ่ำได้เฮียนมา จากครูบาอาจ๋ารย์พ่อง เฮียนโดยตรงมาจากพระอุปัชฌาย์ เฮาเป๋นสัตติวิหาริกเนาะ ก็เป๋นอันเตวาสิกของครูบาอาจ๋ารย์หลายๆ ต๋น ก็อ่านหนังสือมา แล้วย้อนเถิงสมัยพุทธกาล อย่างพระตุสสะโพธิละเนี่ย เปิ้นบ่ได้บรรลุธรรมนะ แต่สอนลูกศิษย์ลูกหาได้บรรลุธรรมหมดอะนะ เพราะอย่างตี้เปิ้นได้สอนลูกศิษย์บรรลุธรรม ก็เพราะว่าเปิ้นเชี่ยวชาญชำนาญ เก่งในเรื่องปริยัติธรรมอะ คำสอนของพุทธเจ้าได้จ๋ำหมด ฮู้หมด เข้าใจ๋แจ่มแจ้งหมด แต่บ่มีมัคคญาณ แต่เปิ้นได้เจอต๋นบุญเนาะ ได้เจอพระพุทธเจ้า พุทธเจ้ากระตุกอย่างรุนแรงเหมือนกั๋นนะ ท่านเหมือนกับใคร คัมภีร์ใบลานเปล่า แบกขึ้นแบกล่องเนี่ยเนาะ อันนี้ตั๋วอย่างอย่างตี้นึ่งว่า ถึงแม้เฮาบ่ได้บรรลุธรรม ถึงแม้เฮาบ่ได้ฮู้แจ้งเห็นจริงอย่าง แต่เฮาเอากำสอนของครูบาอาจ๋ารย์ตี้สืบกั๋นมารุ่นต่อรุ่นมาบอกมากล่าว คนผู้ฟังบางทีอาจจะมีวาสนากับข้อธรรมตี้เอามาเล่าสู่กั๋นฟังเนี่ย บ่แน่ อาจจะปิ๊งกำสอน ประโยคนั้นๆ หรือกำนั้นๆ ก็ได้ หรือสมัยหลังพุทธกาล ได้ยินป้อลุงหนานเอามาเล่าเรื่องวิมุตติรัตนมาลี ของหลวงพ่อวัดพระพรหมโมลีวัดยานนาวา เล่าว่าหลังสมัยพุทธกาล มีครูบาอาจ๋ารย์ต๋นนึ่ง เป๋นครูบาอาจ๋ารย์ตี้มีจื้อเสียง เป๋นนักเทศน์นักสอน มีลูกศิษย์ลูกหาเถิง 30,000 ต๋น จื้อพระมหาศิวะ อาศัยอยู่ในวัดตี้ประเทศลังกา สอนลูกศิษย์ลูกหาได้เป๋นอรหันตา ปฏิสัมภิทาญาณ อภิญญาญาณหมด เหาะเหินเดินอากาศได้ แต่อาจ๋ารย์บ่ได้สักอย่างอะ บ่ได้คุณธรรม อาศัยปริยัติธรรมอันแม่นนั่นน่ะ สอนลูกศิษย์ หรือถ้าต้นประวัติจริงๆ ของพระสารีบุตรเจ้า เมื่อ 1 อสงไขยแสนมหากัปล่วงมาแล้ว สมัยเมื่อพุทธเจ้าจื้ออโนมทัสสีเนี่ย พระมหาสารีบุตรจื้อมหาฤๅษี วิสารัฐะมหาฤๅษี มีลูกศิษย์ 84,000 ต๋นมัน พอตั๋วเก่าออกไปทำธุระหน่อย พุทธเจ้าอโนมทัสสีมาแอ่วตี้สำนักเนี่ย ลูกศิษย์ลูกหาคนนี้มันเป๋นใผเนี่ย เปิ้นหื้อมีความฮู้เนี่ยน้อยแหละ อาจ๋ารย์เฮาเนาะ อันเปิ้นมาแอ่วเถิงสำนักเฮา อาจ๋ารย์เฮานี่เก่งเนาะ พอดีท่านฤๅษีหัวหน้าปิ๊กมา หันพระพุทธเจ้านะ กราบแทบพระบาทเลยว่าอั้น ลูกศิษย์ลูกหาเขา ขนาดอาจ๋ารย์เฮายิ่งใหญ่ปานนี้ แล้วสมณะนี่เป๋นใผ อาจ๋ารย์เฮาหยังเคารพนบนอบปานนั้นเนี่ย เลยถามอาจ๋ารย์ อาจ๋ารย์ ใผเนี่ย สมณะนี่ก็เทียบอาจ๋ารย์ แล้วเป๋นอย่างใดกั๋นเนี่ย ใผจะฮู้ ใผจะเก่งกว่ากั๋น มหาฤๅษีจึงเป๋นหัวหน้า โอ้ จะไปเทียบเม็ดทรายเม็ดนึ่งเทียบกับเขาพระสุเมรุมัน น้ำหยดนึ่งเทียบกับมหาสมุทร จะไปเทียบกั๋นว่ามันนักมันน้อยขนาดไหน พ อหันสมณะนี่เฮาก็ฮู้เลยว่าเปิ้นเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้าอะ ก็เลยบอกลูกศิษย์ลูกหาว่า ตั้งใจ๋ฟังธรรมพระองค์หน่อยนะ หมู่ลูกศิษย์ลูกหา 84,000 ต๋นนะ ซึ่งเป๋นลูกศิษย์ตั๋วเก่าแต๊ๆ นะ ฟังธรรมของพระองค์ได้เป๋นอรหันตาหมด ตั๋วเก่าบ่ได้ว่านะ เพราะหยัง เพราะไปปิ๊งหันตุ๊เจ้าตี้อันพระองค์ยกย่องเนาะ พระพุทธเจ้าอโนมทัสสี พอพระองค์แสดงธรรมจบอะ แล้วแต่ต๋นนี้เนาะ ต๋นนี้ว่าอย่างใดก็ว่าอย่างอั้นเนาะ แอะเนาะ ถ้าต๋ามบ้านเฮานะ โอ้ พระองค์ยกย่องปานนี้กั๋นเนี่ย อันนี้เป๋นคู่อัครสาวกของเฮาไอ้นั่น เปิ้นเลยปิ๊งตุ๊เจ้าต๋อนนั้นเนาะ ว่า ถ้าข้าพเจ้ามีบุญวาสนาจะสร้างเพียรต่อไปตังหน้า ขอพระองค์พยากรณ์นะ แล้วข้าพเจ้าอยากจะเป๋นอย่างพระมหาเถระเจ้ามือขวาของพระองค์นี่เนาะ พุทธเจ้าอโนมทัสสีก็เลยตายทำนายพยากรณ์เนี่ยเนาะ ว่า หนึ่งอสงไขยแสนมหากัปต่อไปตังหน้า ท่านมหาฤๅษีนี่ได้เป๋นคู่อัครสาวกของพุทธเจ้า นามว่าอุปติสสะ เป๋นคู่อัครสาวกของพุทธเจ้าพร้อมกับโกริตะ พุทธเจ้าต๋นนั้นจื้อสมณโคดม ในอนาคตกาลเนี่ย ขนาดเปิ้นบ่ได้คุณธรรมอย่างอี้นะเนาะ แต่ว่าเปิ้นเป๋นมหาฤๅษีใหญ่ สำเร็จอภิญญาห้า ฤทธิ์เดชอย่างได้หมดอะ แต่ว่าบ่ได้ธรรม บ่ได้ภาคญาณ เพราะจะเป๋นขุนพลของพุทธเจ้าต่อไปตังหน้า ธรรมะของพระองค์เข้าใจ๋ทุกแง่ทุกมุม เข้าใจ๋หมด แต่บ่มีคุณธรรมเรื่องมรรคผลนิพพานมัน แต่ว่าเข้าใจ๋ แต่มันบ่มีมรรคญาณ นั้นโพธิสัตว์เจ้าก็ดี ตี้ได้รับพยากรณ์ครั้งแรก หรือมหาสาวกของพระองค์ผู้หลักผู้ใหญ่นะ ถ้าท่านกลับใจ๋ปุ๊บได้เป๋นอรหันตาต่อหน้าพุทธเจ้านะ แต่เปิ้นติดอธิษฐานเนี่ยเนาะ เลยบ่ได้ไปสักกำ มรรคญาณบ่เกิด ถึงมีกำสำนวนว่า พระอัครสาวกก็ดี ต๋นอสีติมหาสาวกก็ดี หรือมหาสัตว์เจ้าตี้ได้รับพยากรณ์ พระโพธิสัตว์เจ้าตี้รับพยากรณ์ครั้งแรกนะ มีอรหันตคุณพร้อมหมดอะ แต่บ่มีมรรคญาณ เพราะนั้นท่านเหล่านี้จะต่ำกว่าพระโสดาบัน แต่สูงกว่าพระอรหันต์ สูงกว่าพระอรหันต์เพราะหยัง อย่างมหาโพธิสัตว์เจ้าตี้ได้รับพยากรณ์ครั้งแรกนะ พระอรหันตาเจ้าแสนต๋นกราบลงดินเลย เปิ้นเป๋นพุทธวงศ์แล้วเหรอ กราบเลย สูงกว่าพระอรหันตาเจ้าตังหลาย แต่ว่าต่ำกว่าพระโสดาบันเพราะหยัง พระโสดาบันมีมรรคญาณ มีโลกุตตระ ซึ่งเป๋นสมุจเฉทประหารเรียบร้อยไปหมดแล้ว แต่ว่าอย่างมหาฤๅษีตี้ได้รับพยากรณ์น่ะ เป๋นตทางคะประหารไปอะกะ คือไปหันพระนิพพาน หันแจ่มแจ้งหมดอะ แต่มรรคญาณบ่มี ปิ๊กมาเป๋นปุถุชนอย่างเก่า เดินทางท่องเที่ยวในวัฏสงสารอย่างเก่า อย่างพวกเฮาตังหลายเหมือนกั๋นนะเนาะ เฮาก็บ่ฮู้อย่างใดเป๋นใดก็บ่ฮู้ เฮาก็บ่ได้ฮู้แจ้งเห็นจริง เฮาก็เอาธรรมะของพระองค์น่ะ อย่างยกตั๋วอย่าง อย่างท่านมหาฤๅษีก็ดี ยกตั๋วอย่าง อย่างอันพระมหาศิวะก็ดี หรือยกตั๋วอย่าง อย่างท่านตุสสะโพธิละใบลานเปล่าก็ดี ก็แบกคัมภีร์ขึ้นๆ ล่องๆ แต่เฮาก็ต้องแม่นเหมือนกั๋นนะ ว่าครูบาอาจ๋ารย์เปิ้นสอนมาอย่างใดเนาะ ก็มีแบบมีแผน บอกกล่าวเผยแผ่ให้คณะศรัทธาตังหลาย ก็ยังบ่แน่นั่นนะ อย่างตี้ว่ามันบ่แน่ว่า คณะศรัทธาจะปิ๊งธรรมะของพระองค์ข้อใดก็บ่ฮู้ เฮาก็ว่ากั๋นโดยรวมๆ ว่าโดยกว้างไปก่อน อย่างลูกศิษย์ของมหาฤๅษีเจ้า 84,000 ต๋น ได้ต๋นเป๋นอรหันตาหมดเลยว่าน่ะ ต่อหน้าพระพุทธเจ้านะ เอหิภิกขุอุปสัมปทา อาจ๋ารย์ซึ่งเก่งกว่าลูกศิษย์หลายตบแล้ว บ่ได้ เออ อย่างอั้นก็มีอะ แล้วใผไปฮู้เนาะ มีกับพระพุทธเจ้าต๋นเดียวเปิ้นฮู้อะ เดี๋ยวเนาะ ว่าเฮามาเผยแผ่ธรรมะตางวิทยุ เป๋นเล่าสู่กั๋นฟังเยียะ ใผเป๋นใผบ่ฮู้ ตึงบ้านตึงเมืองเนาะ คลื่นขยายไปเนี่ย เฮาก็เอาธรรมะของพระองค์ ธรรมะตี้ครูบาอาจ๋ารย์เปิ้นสั่งสอนกั๋นมาเป๋นรุ่นต่อรุ่น มาเผยแผ่ไป แล้วแต่บุญวาสนาของใผของมันตี้ได้ฮับคำสอนตี้กล่าวออกไปเนาะ ก็บ่ใจ้คำสอนของเฮา เฮาสืบกั๋นมารุ่นต่อรุ่นกั๋นมา ก็ช่วงแรกนี่ก็ปะกั๋นตวยกั๋นเนาะ ว่าท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าของรายการจะดำเนินรายการกั๋นต่อไปข้อใด นิมนต์ครับ ครับ ก็ญาติโยมได้ฟังท่านพระครูสุเมธธรรมเสวี ท่านได้อู้จ๋าเรื่องราวต่างๆ ก็เป๋น ถ้าเป๋นเรียงความก็เป๋นบทนำ เป๋นบทนำตี้จะนำเข้าสู่ก๋านสนทนาในวันนี้ก็สอดคล้องกั๋น ศรัทธาญาติโยม เมื่อปี๋แล้ว นี่ อู้ปี๋แล้วสี่เมินเนาะ ตี้จริงก็ผ่านมาแค่ 20 กว่าวัน เอาอู้ปี๋แล้วสี่เมินแต๊เมินว่า ก็ 2564 เมื่อก่อนตี้ท่านพระครูเปิ้นจะไปปฏิบัติศาสนกิจตี้อเมริกานั้นก็ได้สนทนากั๋นในหัวข้อธรรมแต่ละหมวดละหมวด เป๋นนักธรรม หมวดนักธรรมของนักธรรมชั้นตรี เปิ้นก็มีหมวดสอง หมวดสาม หมวดสี่ ซึ่งได้อู้กับอาจ๋ารย์ท่านพระครูว่า ถ้าเฮามาอู้ในวิทยุประมาณชั่วโมงเนี่ย ถ้าหมวดสองก็น้อยล้ำไป มันจบเวยนะ แล้วก็ได้อู้กั๋นหลายหัวข้อ แล้วก็อินดูญาติโยมเขาจ๋ำยาก ถ้าเฮาเอาหมวดสองมาอู้ก็อาจจะได้อู้สามบทปู้นนะ สามอัน หมวดสามก็อู้ไปแล้ว หมวดสี่ก็จบไป จตุกะ ก็มาขึ้นหมวดห้า หมวดห้านี่จ๋ำได้ว่ามารห้าก็อู้ไปแล้ว มารห้า อคติกาหยังกาหมู่เนี่ย อู้ไปหมด ขันธ์ห้าเนี่ย อู้ไป ก็ญาติโยมเขาก็ได้ฟัง ถ้าบ่ลืมนะ ถ้าลืมก็ค่อยเอาไปลืมกั๋นแหมกำเนาะ ในพรรษาปู้นเนาะ ในพรรษา เข้าพรรษาเฮาก็มาลืมแถมกำ แล้วก็ตั้งแต่นี้ไป เดือนมกรานี่ไปจ๋นเถิงเดือนกุมภา ซึ่งเดือนกุมภานี่ก็เป๋นวันสำคัญ เดือนสำคัญตี้เฮาบ่ควรลืมกั๋น วันมาฆบูชา ก็มาสอดคล้องกับธรรมะตี้เฮาจะได้อู้ปูปื้นหื้อศรัทธาญาติโยมไปเรื่อยๆ จ๋นเถิงฮอดสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชานี่ก็มาตรงปอดีกับวันปุ๊ดตี้ 16 ก็เป๋นวันปุ๊ดเดือนกุมภาพันธ์ ก็จะได้มาอู้มาจ๋ากั๋นต๋ามลำดับไป แต่ก่อนตี้จะไปสู่เรื่องราวของมาฆบูชานั้นก็ปอดี หลายท่านญาติโยมเปิ้นก็ไปปฏิบัติพ่องในช่วงพรรษาก่อน ในพรรษาตี้แล้ว แล้วก็แหมหลายท่านได้ฟังครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋าน ญาติโยมเปิ้นไปปฏิบัติ ก็ต๋ามแนวของแต่ละคนแต่ละท่าน แล้วโยมเปิ้นก็ว่า โอ้ ชอบ ถ้าท่านพระครูอู้จ๋าสนทนากั๋นในเรื่องของก๋านปฏิบัติ ก็อาตมาเขาก็จะเอี้ยะญาติโยมนะ เอาปัญหาหัวข้อในปัจจุบันพ่องสลับสับเปลี่ยนกั๋น ถ้าเฮาไปอู้ในเรื่องของแนวปฏิบัติหมด ซะเตื้อคนเฒ่าคนแก่เปิ้นบ่เกยได้มาสัมผัส บ่ได้เกยปฏิบัติ เปิ้นจะงงอะ คนเฒ่า แต่คนตี้เกยปฏิบัตินี่เปิ้นว่าม่วน มีโยมคนนึ่งอยู่ประเทศญี่ปุ่น เปิ้นก็หาเข้ามาฟังนี่ได้อยู่สามครั้งกะ แล้วก็เปิ้นมาสุบตัดเมื่อคราวแล้วเนี่ย ตี้วันตี้ 19 ท่านพระครูอู้เถิงเรื่องก๋านไปเผยแผ่หื้อหมู่บรรดาฝรั่ง คนต่างชาติ โยมเปิ้นก็ว่า โอ้ อัน เปิ้นก็อยู่ประเทศญี่ปุ่นนั่นน่ะ อุณหภูมิก็ติดลบอย่างเดียวกั๋น แล้วก็อัน หมู่ตี้เปิ้นอยู่ต่างประเทศนี่เปิ้นโหยหา เปิ้นโหยหาในก๋านตี้จะทุกอย่างอะ บ่ใจ้เฉพาะก๋านฟังนะ ก๋านไป จะไปปฏิบัติ ก๋านอยู่ก๋านกิ๋น เปิ้นโหยหาขนาดอะ เปิ้นว่า โอ้ ถ้ามีโอกาสเนี่ย เปิ้นก็เข้ามาฟังรายก๋าน ติดต๋ามตางเฟซบุ๊ก ติดต๋ามตางออนไลน์นี่ ฮู้สึกว่ามันม่วนใจ๋ ก็บ่าเดี่ยวนี้เปิ้นก็คงจะฟังอยู่เนี่ยนะ ก็เจริญปอนหลายท่านหลายคน ก็มาสู่หัวข้อตี้จะอู้กั๋นในวันนี้ โยมตี้ปฏิบัติก็ดี หรือญาติโยมตี้เกยปฏิบัติก็ดี เฮาจะเกยได้ยินเวลาครูบาอาจ๋ารย์เปิ้นไปสอบอารมณ์ เปิ้นจะถามเฮาว่า วันนี้ถ้าเฮาปฏิบัติหลักสูตรเข้มข้นหน่อยนะ ถ้าเกิน 7 วัน 21 วัน หรือ 45 วันน่ะ เปิ้นจะถามเฮาว่า วันนี้ดับกี่เตื้อ นี่นะ เปิ้นถามเหมือนกั๋น วันนี้ดับก่อ แล้วบางคนเปิ้นก็ตอบได้ เปิ้นก็ บ่ดับครับ หลับเลยครับ เปิ้นก็จะตอบครูบาอาจ๋ารย์นี่นะ แล้วครูบาอาจ๋ารย์เปิ้นก็จะยิ้ม เปิ้นก็อู้ไป เปิ้นก็ ผ่อนคลาย ก็จะบอกอะหยังหื้อเฮาว่าก๋านดับนั้นคือดับจาใด ดับโดยทั่วไปแล้วก็ดับโดยตี้อาตมาเขาจะอู้ในวันนี้ก็คือ อยู่ในหลักหมวดตี้ห้า ก็จะว่านิโรธก็ได้ จะว่าดับก็ได้ จะว่าวิมุตติก็ได้ วิมุตติคือแป๋ว่าดับนะ หลุด วิมุตติ หลุด ดับ นิโรธก็เหมือนเดียวกั๋น อย่างต้านตังหลายเกยได้ยินเปิ้นเข้านิโรธเนี่ย เปิ้นดับ ดับอะหยังเนี่ยนะ ศรัทธาญาติโยม ดับเหมือนเฮาดับไฟนี่กา ดับอย่างใด ดับเหมือนเฮาหลับต๋ากาเนี่ย แล้วก็ดับในก๋านตี้จะปฏิบัตินี่คือเป๋นดับจาใดนะ อาตมาภาพจะอู้หัวข้อ แล้วก็จะนิมนต์ต้านพระครูได้ร่วมสนทนากั๋นทีละข้อ ละข้อ ละข้อไปนะ ญาติโยมตังหลายก็ติดต๋ามฮับฟัง แล้วก็ทำความเข้าใจ๋ว่าช่วงตี้บรรยาย ช่วงตี้อู้นี่ก็ ญาติโยมก็กรุณา ยังบ่ควรตี้จะกดโทรศัพท์มาเตื้ออี้เนาะ ถ้าว่าเปิดสาย เฮาก็ก้อยโทรมา อาตมาจะปิดโทรศัพท์เน่อ ก็ต้องใจ๊โทรศัพท์ควบคุมไปแต่ละสถานีเนาะ สถานีตี้ดับไปก็ เฮาก็ต้องรีโมทไปเปิดอี้นะ เอาละ วันนี้มาอู้กั๋นในเรื่องของก๋านดับหรือว่านิโรธ มีตึงหมดอยู่ห้าอย่าง นิโรธห้า หรือว่าก๋านดับ เป๋นสภาวะตี้บ่มีกิเลส บ่มีตุ๊กข์เกิดขึ้น มีตึงหมดอยู่ห้าอย่าง อันตี้นึ่ง วิคัมภนนิโรธ วิคัมภนะ วิคัมภนโรธ ดับ วิคัมภนะ วิคัมภนะ วิคัมภนโรธ ดับข่มไว้ ดับกิเลสเนาะ อันนี้ผู้ตี้เปิ้นบำเพ็ญฌาน อันนี้เปิ้นว่าย่อมข่มนิวรณ์ได้ตลอดเวลาในขณะตี้อยู่ในฌาน นี่ ข่มนิวรณ์ นิวรณ์นี่เฮาก็เกยอู้กั๋นแล้วเหมือนกั๋น ญาติโยมตังหลายก็เกยได้ยิน นิวรณ์ห้าเนาะ อันตี้สอง ตทังคนิโรธ ดับด้วยองค์นั้นๆ ดับกิเลสด้วยธรรมตี้เป๋นคู่ปรับกั๋น ธรรมตี้ตรงกั๋นข้าม นะ ดับอะหยัง ดับสักกายทิฏฐิ ด้วยความฮู้ตี้ก๋ำหนด แยกรูปแยกนาม อันนี้เป๋นก๋านดับชั่วคราว เปิ้นว่าตทังคนิโรธ แล้วอันตี้สาม สมุจเฉทนิโรธ ดับโดยตัดขาดไปเลย ดับกิเลสเสร็จสิ้นตัดขาดโดยโลกุตตรมรรค นะ ในขณะแห่งมรรคนั้นเกิดขึ้นจื้อว่าสมุจเฉทนิโรธ อันนี้เป๋นข้อตี้สาม ส่วนข้อตี้สี่ เนี่ย ข้อตี้สี่นั้น ปัสสัทธินิโรธ ปัสสัทธินิโรธนี่คือดับด้วยความสงบระงับ อาศัยโลกุตตรธรรม อันตี้ได้ดับอย่างเด็ดขาดนะ ปัสสัทธินิโรธ อันตี้ห้า นิสสรณนิโรธ ดับด้วยก๋านสลัดออกไป ดับด้วยความปลอดโปร่งโล่งไป ดับกิเลสเสร็จสิ้นแล้ว ดำรงอยู่ในภาวะตี้ดับแล้ว สงบแล้ว ยั่งยืน นี่ ยั่งยืนตลอดไป อันนี้นิสสรณนิโรธ แล้วญาติโยมหมู่เฮาตังหลายนี่ลอ เฮาจะดับ แต่ละครั้งเวลาเฮาไปปฏิบัติเนี่ย ดับอย่างใด มีเกยผ่านก่อ เยียะเนาะ ก็เดี๋ยวจะนิมนต์ต้านพระครูได้อู้ได้จ๋าครับ ขอนิมนต์ครับ จะเอาทีละหัวข้อเรียงกั๋นกา ก็ว่าจะโจ้นก็ได้ เอานำเข้าสู่เนื้อหาก่อนก็ได้ครับ เป๋นนำก่อน นิมนต์ครับ อู้แบบสนทนาเสริมกั๋นได้นะ ครับ ขัดขึ้นมาหรือเสริมขึ้นมาถือว่าบ่ขัดข้อกั๋นนะ ครับ เอา ผม เอา เพิ่มกั๋น ผมอู้ไปก็แทรกเข้ามา ครับ นะ นิมนต์ครับ ห้าอย่างนี้สองอย่างแรกเรียกว่าเป๋นกิเลสของปุถุชนตี้ดับลงไป ครับ สามอย่างหลังเป๋นโลกุตตระของเป๋นพระอริยเจ้ามัน อย่างตี้ยกตั๋วอย่างเมื่อกี้ว่าอย่างว่า อันชาติแรกตี้ได้รับพยากรณ์ 1 อสงไขยแสนมหากัป อย่างต้านพระมหาสารีบุตรเจ้าน่ะ ครับ เป๋นฤๅษี อันนั้นเปิ้นเถิงแบบตทังคะไปเถิงแล้ว ต้านว่าจะข้ามโคตรภูญาณเนี่ย จากญาณปุถุชนไปหาอริยเจ้า ก้าวไปอย่าเกิ่งขา ครับ แต่กำอธิษฐานว่าขอให้ได้เป๋น คู่อัครสาวกของพุทธเจ้า หันละแจ้ง แจ้งหมดละ ไปสักกำปิ๊กมาอย่างเงี้ย เออ เออ ครับ แต่ถ้าสามอย่างหลังนะ มันก็ข้ามโคตรภูญาณจากโคตรของปุถุชนที่ข้ามพระอริยเจ้า เกยถามหลวงปู่เหมือนกั๋นนะ ครับ ว่าปุถุชนจะไปหาพระอริยเจ้าเนี่ย มันเมินหว่า ถาม หลวงปู่บอกฟ้าผ่าฟ้าแมบอะ แป๊บเดียวเลย เปรี้ยงเดียวก็ไป อ๋อ ขาดเลย ขาดเหมือนฟ้าผ่า หลวงปู่ว่าอันเนาะ เป๋นอย่างใดก็เฮาก็บ่เถิงเนาะ ครับ หลวงปู่เปิ้นว่าอันเนาะ ขณะจิตเดียวเท่านั้นอะ ครับ แล้วก็บ่คืน มันก็ขาดแล้วขาดเลยเอกอะ ครับ ไปแล้วไปเลย ขาดแล้ว ปิ๊กคืนแล้ว ท้ายของบทนิโรธเรียกว่าอนาลโย แปลว่าเปิ้นบ่คืนหลังแล้วหรอ มาลายใจ๋ข้องอย่างเงี้ย ถ้าบ้านเฮาว่าเอา ไปตังหน้าเป๋นติ๊กๆ ตังหลังเป๋นยอมย่า ตังหน้าเป๋นไป ครับ ไปคนเดียวด้วยนะ อ๋อ ไปตี้แห่งเดียว ไป ครับ คนเดียว และคำสอนอันเดียวคือคำสอนของพุทธเจ้าเท่านั้น มีพุทธเจ้าเป๋นนายนำหมู่ ครับ บ่คืนหลังละ อันนั้นแล้วพระสามอย่างหลังนะ เป๋นของพระอริยเจ้า ครับ เปิ้น อริยเจ้านี่เริ่มตั้งแต่ พระโสดาบัน โสดาบันขึ้นไป ครับ พระโสดาบันเนี่ยท่านเทียบว่าเหมือนกับตะวันเนี่ยส่องแสง ครับ จ้าอยู่ตลอดเนี่ย แต่มีเมฆมีหมอกมาบัง อ๋อ เป๋นอนุสัยมาบัง ครับ เป๋นสังโยชน์มาบังเนี่ย แล้วก็เปิ้น พอบังกำเดียวมันก็แจ่มแจ้งอย่างเก่า แต่เปิ้นยังล้างบ่เสี้ยงเด้อ ครับ ถ้าพระโควะ ฮะ โคยะ กำเนี่ย กำผู้มีความเพียรเนี่ย ครับ โควะ อะหยัง วจรอะหยังก็ โยคะ โยคาวจร โยคาวจร เออ โยคาวจร ครับ ผู้มีความเพียรเพ่งประพฤติเนี่ย ถ้าเคร่งจริงๆ ก็จะได้ภายในชาตินั้นมาต่อละ ครับ แต่ถ้ายังประมาทหรือบุญบารมีบ่เต็ม ก็บ่มีปี๋ตี้แปด หรือยาวนานไปอีก ก็บ่เกินเจ็ดจาติมาเนี่ย ครับ ก็ได้เลย เพราะว่าตกกระแสไปแล้ว ครับ บ่คืนหลังได้กะ สามอย่างหลังนะ ครับ เฮาก็บ่เถิง เพราะนั้นอธิบายบ่ได้ฮะ อู้แบบปริยัตินี่ได้กะ ครับ แต่ถ้าสองอย่างแรกนี่ก็พอจะไปได้อยู่ ครับ ว่าอธิบายกั๋นอย่างใด ว่าก๋านดับอย่างใด อะ ครับ เอาก่อนจะ 4 โมงนี่เฮาเอาสองอย่างแรกก่อน ครับ ครับ แล้วก็ 4 โมงหลังเฮาก็เอาสามอย่างนี้ขมวดกั๋น ครับ ก็ประมาณอย่างละ 10 นาทีก็น่าจะได้กั๋นเนาะ ครับ แล้วหื้อศรัทธาโทรมา 4 โมงเกิ่งนี่เนาะ ครับ ครับ อย่างแรกกับอย่างตี้สอง อย่างแรกว่าวิคัมภนะ วิคัมภนะ ครับ ครับ อย่างตี้สอง ดับด้วยก๋านข่มไว้ คนได้ฌานได้สมาธิ ครับ พระองค์ก็บอกนะ ใจ๋ของคนได้ฌานเนี่ย ตี้มีปีติสุขเอกัคคตาเนี่ย ครับ วิตกวิจารปีติสุขเอกัคคตาห้าตั๋วนี่เนาะ ครับ อาจจะสลับกั๋นไปสลับกั๋นมา มีอยู่ในเนี้ย มีในองค์ห้าเนี่ย ครับ ตั๋วใดตั๋วนึ่งดับไปก็ดี ตั๋วใดตั๋วนึ่งเกิดขึ้นมาก็ดีเนี่ย ครับ ใจ๋จะผ่องใสเหมือนพระนิพพานว่าอันเนี้ย กิเลสตังหลายบ่มีเลย ครับ แทบว่าเหมือนน้ำตี้ขุ่นๆ นี่นะ ครับ แล้ววางไว้เมินๆ เนี่ย น้ำมันตกตะกอน น้ำมันก็ใส ครับ แต่เฮาเอาไปกวนน้ำขึ้นมาอย่างเก่า ตี้น้ำใสน่ะก็เหมือนกับจิตตี้มันมีกิเลสอะ ครับ เพราะอย่าง เพราะโดนฌานข่ม โดนอำนาจของสมาธิข่ม ครับ คนตี้เถิงนิพพานชั่วคราวอย่างเนี้ย ดับทุกข์ชั่วคราวอย่างเนี้ย พระโยคาวจรหรือพวกฤๅษีอะหยังต่างๆ เขาเถิงกั๋นหมด แต่มันบ่ถาวร ถ้าเทียบเหมือนกับต้นไม้ ครับ ตัดโค่นพ่มเลยนะ งอกมาแหม มันมีต๋อ อ๋อ พอแล้วดอยตึงดอยก็หมดลึ่ง ครับ บ่มีนะ อย่างดอยหัวมดเนี่ยกะ ครับ มันมีต้นไม้สักต้นน่ะ แต่พอเวลาฝนตกมาหรือคนไปทำลายมันต๋อเนี่ย ป่งมาแหม ป่งมาใหม่ มันมีฮากมีงูนน่ะ ครับ อันนี้โดยอำนาจของฌานของสมาธิตี้บำเพ็ญ ข่มไว้ ข่มไว้เลย บ่งอกบ่เงย ครับ ยกตั๋วอย่างหน่อยเนาะ ครับ ยกตั๋วอย่าง ยังมีภิกษุเจ้าต๋นนึ่ง เปิ้นว่าเปิ้นหมดกิเลสละ ว่างใสสะอาดหมดอะ บ่มีกิเลสสักอย่าง เปิ้นได้ฌานเปิ้นสมาธิเนาะ ตั้งแต่หนุ่มเถิงเฒ่าเลยนะ บ่ฟื้นขึ้นมาเลย เปิ้นเลยเข้าใจ๋ว่าเปิ้นเป๋นตั๋วอรหันตาละ นั่น พอดีมีลูกศิษย์เปิ้น ลูกศิษย์เปิ้นเก่งอะ ได้ต๋นเป๋นอรหันตาละ ได้เจโตปริยญาณนี่กะ ครับ แล้วก็เล็งขายมาหาอาจ๋ารย์ว่า อาจ๋ารย์ เฮาอยากได้เป๋นตั๋วอรหันตา อันขั้นใดน้อ ไอ้กะ เพราะว่าอาจ๋ารย์เป๋นปุถุชน แต่ได้ฌาน เออ กิเลสบ่ฟูขึ้นมาเลย ไอ้กะ ครับ อย่างใดอะ มีอุบายวิธีอย่างใดน้อ เฮาไปสอนอาจ๋ารย์เนี่ยกะ อันอรหันต์ระดับนั้นเองเนาะ เปิ้น ครับ เปิ้นฮู้ใจ๋คนแล้ว เปิ้นฮู้ว่าจะเอาธรรมะของพระองค์มาสอนได้อย่างใดกะ ก็เลยกานเข้าไปหาอาจ๋ารย์ กราบอาจ๋ารย์ อาจ๋ารย์เฮาอู้กั๋นเป๋นส่วนตั๋วเนาะ อาจ๋ารย์ได้เป๋นอรหันตามา โอ้ ข้าสำเร็จเมื่อหนุ่มๆ แล้ว อ๋อ ครับ อันข้าได้เป๋นอรหันตาจ๋นเฒ่าเนี่ย ถ้าอาจ๋ารย์มีอภิญญาด้วยวะ มีนะกะ มีหมด อาจ๋ารย์เนรมิตหยังได้หมด หยังพ่อง หยังพ่อง ครับ ผมก็ใค่หันอภิญญาอาจ๋ารย์ อาจ๋ารย์ลองเนรมิตจ๊างมาสักตั๋วลอเอกอะ ผมใค่หัน แสดงผ่อก็มั้ง นี่ไปลองกะ ไปจะสอนอาจ๋ารย์กะ อาจ๋ารย์ ครับ อันเนรมิตจ๊าง พญาจ๊างสารมาแหละ มาแต่ มาแต่ ครับ อาจ๋ารย์ฮ้องมันมาได้ก็มา เขามาโล่นโวยๆ กั๋น ไล่โจรอาจ๋ารย์ อาจ๋ารย์ลุกโล่นเนี่ย อ๋อ เออ เปิ้นก็ฮู้เข่ง โอ้ เฮาบ่ใจ้อาจ๋ารย์แล้วเนี่ย อ๋อ เฮาบ่ใจ้ตั๋วอรหันตาแล้วเนี่ย ครับ แต่โดยอาศัยตี้เปิ้นข่มไว้เมินน่ะ พอฮู้เข่งปุ๊บ มัคคายานเกิดได้เป๋นพระอรหันตาแบบขีปาภิญญา ครับ นี่สอนตังอ้อมเนาะ สอนอาจ๋ารย์ ครับ และอีกเรื่องนึ่งตี้ในประเทศญี่ปุ่น อันจ๋นบันทึกไว้ในประวัติศาสตร์เลยนะ ครับ สมัยโบราณของญี่ปุ่นน่ะ เปิ้นจะมีห้องจักรพรรดิหรอ จักรพรรดิก็คุมโชกุนแต่ละเมืองแต่ละเมืองนี่กะ ครับ นั้นในสมัยนั้นก็มีตุ๊เจ้าต๋นนึ่ง เปิ้นก็สอนลูกศิษย์ลูกหาอย่างตั้งแต่หนุ่มแต่น้อยมาละ ครับ จ๋นเป๋นตุ๊ลุง แล้วมีโยมคนนึ่ง เปิ้นก็ปาลูกเปิ้นไปนะ ตั้งแต่ละอ่อนน้อยไปเนาะ ครับ มาฮู้ความเลยกะ ไปใส่ข้าวบาตร ไปจัดอาหารอย่างตี้โรงครัวอย่างพ่องนี่กะ ไปใส่อัน ไปอุปัฏฐากอุปถัมภ์ตุ๊ลุง จื้ออันเด็กน้อยอิคายุ ว่าจื้อนะ ครับ วันนึ่งก็ไปไหว้ไปสาตุ๊ลุง แม่ก็แซดเข้าไปโรงครัวไปทำอาหาร ครับ ลูกก็อัน เล่นอยู่กับตุ๊ลุงน่ะกะ ครับ เล่นไปลุกมา พอดีแขกมา ตุ๊ลุงก็ไปต้อนรับแขก ละหื้อละอ่อนอยู่ในห้องตุ๊ลุงอะกะ ครับ เอาก็เล่นไปเล่นมาก็ พอดีมีปานน้ำชาเนาะ ครับ ทำด้วยดินเผาอย่างดีอะกะ ปานน้ำชาของคนจีนหรือคนญี่ปุ่นเนี่ย ครับ เปิ้นจะบ่ขัด เปิ้นจะน้ำร้อน เคลือบลวกอยู่หั่นเนาะ มันจะเคลือบเป๋นตะกรัน มันจะหอม ครับ มันจะรสชาติน้ำชาดีเอกอะ เปิ้นเอาน้ำร้อนลวกแล้วเททิ้ง แล้วเอาน้ำชาใส่ใหม่ ครับ คือมันเป๋นตะกรัน คือมันเป๋นคราบอยู่ในปานน้ำชา เป๋นของรักของหวงของหลวงพ่อตี้สุดอะ เออ เออ แล้วก็ เป๋นสมบัติอย่างดีเลยน่ะเนาะ ครับ พออันหลวงพ่อไปแล้ว เณรละอ่อนอิคายุมันเล่นไปเล่นมาเสีย ว่าปานชาหลวงพ่อแตกอะ ครับ พอแตก เพราะว่าพอดีหลวงพ่อเตียวปิ้งมาฮับแขกเสร็จเรียบร้อย เตียวมาพอดีอะ จับพอดี จับจังหวะพอดี เกยออกวิทยุถามศรัทธาเหมือนแล้ว ละอ่อน ครับ ไม่ทำอย่างใดกะ ให้เขาเลยกะ เออ ให้ มันเป๋นเด็กฉลาด มันอยู่กับตุ๊ลุงมาตั้งแต่น้อยอะ กั๋วโดนเฆี่ยนน่ะ บางคนก็บอกว่า ครับ แต่มัน บางคนก็บอก อันนี้จังทุกขังอนัตตาวา อันนั้นเป๋นคำถามคนใหญ่ มัน ครับ อู้แบบละอ่อนน่ะ ละอ่อนน่ะ เฉลยเลยเนาะ มันก็เอาปานน้ำชาซ่อนตังหลัง เพราะหลวงพ่อ ซ่อนก่อน ซ่อน ครับ ซ่อนตังหลังแล้ว หลวงพ่อเข้ามาเนาะ ตุ๊ลุงก็ อู้โน้มน้าวกะ อ้อมกะ อ้อมกะ ตุ๊ลุง อัน สมมุติว่า ทำไมเฮาต้องเกิดแล้วเฮาต้องต๋ายเอกอะ นี่ ไปจัดไก๋ อ้อมจัดไก๋ ละอ่อนมันลวกหรอ ครับ ตุ๊ลุง โอ้ มันธรรมดา ทุกชีวิตเกิดมาแล้วต้องต๋าย ครับ อันละ ถ้าอันเป๋นสิ่งของนี่เนาะ เอาสิ่งของเปิ้นบ่ฮ้องว่าต๋าย เปิ้นว่ามันเสียหาย มันลุไป มันก็อันเดียวกั๋นนะ มันต๋าย แตกสลายไป แตกสลายไป ครับ ถ้าคนต๋ายหรือความแตกสลายละ เฮายังได้เอกอะ ตุ๊ลุงว่าเฮามันมีความผูกพัน ครับ กับสิ่งของ กับถ้าเป๋นคนญาติพี่น้องอันเนี้ย มันจะนำความเศร้าโศกเสียใจ๋มาหื้อ มาสู่ตน นี่เนาะ เฮาต้องละ ต้องวาง ต้องวางอุเบกขา เนี่ย ได้ละ จับจังหวะละ เณรน้อย เออ บ่ใจ้เณรน้อย ครับ เด็กชายอิคายุ ขยมนี่ เนาะ ก็เปียกปานน้ำชาหลวงพ่อนี่มันแตกอะ ครับ ปานน้ำชาหลวงพ่อมันต๋ายแล้ว เออ หลวงพ่อไปว่าไง ก็ ครับ ค้อนตั๋วเก่า ตุ๊บหัวตั๋วเก่า ถ้ามิงก็โคตรก็ ได้อะ ก็หลวงพ่อบอกหื้อวางแล้ว แม่นนะ บ่ใจ้ธรรมะละ เออ บ่ใจ้ธรรมะละ เออ ครับ นี่ต๋อนหลังมาหลวงพ่อก็แก่ตั๋วขึ้น อิคายุก็มาบวชเป๋นเณร ครับ เมินไปเมินไปเนี่ย หลวงพ่อเฒ่านักแก่เนาะ ครับ ก็รับหน้าตี้เป๋นเจ้าอาวาสไป อิคายุ ครับ ภิกษุนี่นะ ครับ จ๋นวันสุดท้ายมา หลวงพ่อเปิ้นป่วยใก้จะไปละ คราวนี้ก็แขกไปใผมา มาเยี่ยมแหละ ครับ อิคายุเปิ้นเป๋นเจ้าอาวาสเนาะ แล้วก็ต้อนฮับแขกคนนั้นมาคนนี้มา วันค่ำอะ คนมาแอ่วหาหลวงพ่ออะ ครับ มันคนหน้าคนนั้น หลวงพ่อเปิ้นป่วยหนักเลยเนาะ พอแขกไปใผมา มันค่ำแล้วเนาะ หมู่นั้นก็ปิ๊กกั๋นหมด อันเจ้าอาวาสอิคายุเนี่ย หลวงพี่อิคายุเข้าไปกราบหลวงพ่อครับ หลวงป้อ โอ้ สุมาหลวงป้อเต๊อะ ผมต้อนฮับแขกนี่เนาะ บ่ได้เฝ้าได้ปฏิบัติหลวงป้อ สุมาเต๊อะ อัน จะหื้อผมจ้วยหยังหลวงป้อพ่องเอกอะ ครับ หลวงป้อก็ว่า ฉันมาคนเดียว ฉันจะไปคนเดียว เธอจะจ้วยฉันได้อย่างใด นั่น เออ หลวงป้อว่านะ เปิ้นจะไป เปิ้นฮู้ตั๋วนั่นนะ เปิ้นจะนิพพานละเอกอะ เปิ้นจะไปละ พออย่างอี้ อีขายุเปิ้นก็ได้บรรลุธรรมเหมือนกั๋นว่าอั้น เปิ้นฮู้ โอ้ อาจ๋ารย์อู้ประโยคนี้อาจ๋ารย์บ่เถิง ครับ ในบันทึกคัมภีร์เปิ้นไว้ว่าอั้นนะ ก็เลยบอกว่า หลวงป้อยังมีคนมาคนไปอยู่กา นั่น พอว่าเต้าอี้หลวงป้อโพล่งขึ้นมาเลยนะ ภาษาญี่ปุ่นว่าซาโตริ ครับ แปลว่าตรัสรู้เร็วพลัน คือมา คนมาเกิดได้มีคนไปกั๋นเนี่ย ในภาษา ต้องบ่มีแล้ว ต้องบ่มีแล้ว มันดับความเป๋นตั๋ว ดับสูญไปเลย มันดับ ครับ ดับความเป๋นตั๋วเป๋นต๋นไปแล้ว จะมี ฉันมาเองไปเองนี่มันใจ้ละเนาะ ก็หลวงป้อว่าฉันมาคนเดียวก็จะต้องไปคนเดียวกั๋น เฮ้ย จ้วยหยังฉันได้ ครับ ถ้าอู้แบบภาษาสมมุติเฮาเนาะ ครับ ก็ปฏิบัติใผปฏิบัติมันก่ะ ครับ ฉันมาคนเดียวก็อยากไปคนเดียวอะ เฮ้ย จ้วยหยังฉันได้เอกอะ ครับ เปิ้นอู้เป๋นธรรมะปรมัตถ์นะ อันภิกษุอีกขายุซ้ำฮู้สองจั้นเหลือหลวงป้ออะ ครับ สำเร็จธรรมไปเลย ได้ต๋อนตี้ลูกศิษย์สอนเขานะ อันเนี้ยเรียกว่า ต๋อนนั้นน่ะ เปิ้นเรียกว่า ครับ เปิ้นข่มไว้ วิคัมพนะข่มไว้จ๋นหนุ่มจ๋นเฒ่าเนาะ ครับ มันเปิ้นใจ๋เปิ้นใสว่างอยู่ตลอดอะ ครับ พอลูกศิษย์มาบอกว่า มันยังมีคนมาคนไป ยังมีคนอยู่อะ ยังมีตั๋วเฮาอยู่อะ ครับ ครับ แค่นั้นก็โพล่งเลยวันน่ะ ประโยคสั้นๆ สั้นๆ นี่คือเรื่องของตี้ว่า ยกตั๋วอย่างว่าภิกษุ ครับ ตี้ผู้เฒ่าตี้ว่าเอาจ๊างมาจวนตั๋วเก่าเนี่ย นั่น อันกับ ครับ สามเณรอีขายุสอนหลวงป้อเนี่ยเรียกว่า วิคัมพนะประหาร เปิ้นได้ฌาน เปิ้นได้สมาธิข่มอย่างได้หมด ครับ กิเลสอย่างบ่ฟื้นบ่ฟูขึ้นมาเลย จะต้องปฏิบัติถึงขนาดไหน อ๋อ วิปัสสนาเปิ้นเต็มรอบแล้วครับ แต่บ่มีมรรคญาณตี้ตัดบ่ได้ อย่างหมู่เฮาเนาะ อย่างญาติโยมทั่วไปเนาะ จะข่มอย่างใดอะ มักข่มโลภโกรธหลงนี่เอาเนาะ อันนี้เปิ้นว่า ธรรมะมันคนละตั๋วกั๋น อ๋อ ธรรมะแปลว่าข่ม ครับ คนละตั๋ว อันนี้เปิ้น แต่บ่ใจ้ตั๋วธรรมะนี่มันใจ้กะ อย่างเฮาโขดเนี่ยกะ อ๋อ เฮาโขด เฮาข่มมา มันหน้าแดงอยู่นะ ครับ แต่มันมีอยู่ เออ มันอยู่ตางใน มีอาการ อันนี้บ่ใจ้ อันนี้เรียกว่าข่ม อ๋อ อันนี้ระดับครูบาอาจ๋ารย์ตี้วิคัมพนะมันบ่มีหรอก ครับ มันเป๋นน้ำใสๆ อะ มันบ่มี แต่อนุสัยสันดานหรือสังโยชน์มันนอนเนื่องในสันดานปู้น ครับ มันบ่หาญ อันเนี้ย บุญวาสนาเปิ้นมี ครับ ท่านผู้เฒ่าสองต๋นนี้ได้ลูกศิษย์ดีกะ ถ้าเป๋นบุตรก็อภิชาตบุตร ครับ บุตรตี้ดี ลูกศิษย์ตี้ดี มาสอนอาจ๋ารย์ หื้อฮู้ เป๋นอาสันกรรมสุดท้ายเลย กรรมสุดท้ายเลย ครับ ถ้าบ่มีลูกศิษย์สองต๋นนี้สอนเนี่ยนะ อาจ๋ารย์ก็ต้องไปเวียนว่ายต๋ายเกิดอีก เพราะมันโดนข่มด้วยอำนาจจิตตี้มันผ่องใสอะ อันนี้เรียกว่าวิคัมพนะประหาร ครับ เอ้า อันตี้สอง อันตี้สองนี่คงจะปอดีกับเวลา 4 โมงนี่นะ ตทังคประหาร ครับ อันนี้อย่างใด ตทังคะนี่ ถ้าเฮา ดับด้วยองค์นั้นๆ อันนี้ คู่ปรับกั๋นนี่หว่า อันนี้เป๋นภาคทฤษฎีเนาะ ครับ ถ้าภาคปฏิบัตินี่นะ อาจจะมี 108,000 ประก๋านนะ แต่ถ้าว่าโดยย่อ มันอาจจะมีมากกว่านี้ก็ได้ ครับ แต่ว่าโดยย่อมีสามเนาะ หนึ่ง คนตี้เจริญมรณานุสติเนี่ย ครับ เอาชีวิตถวายหื้อพุทธเจ้า มันบ่ใจ้หื้อง่ายๆ เหมือนกั๋น ครับ เหมือนกับ หวง มันหวงอะ เหมือนกับนักโล่น ครับ โอลิมปิกเนี่ย จู่ๆ ไปขึ้นวิ่ง เปิ้นบ่หื้อวิ่งนะ ครับ ต้องผ่านด่านมากมาย โอ้ ทดสอบมา เก็บตั๋ว คัดตั๋ว เนาะ อย่างยูเซน โบลต์ ตี้มัน ครับ ตี้มันวิ่งเร็วตี้สุดในโลกน่ะ มันหนึ่งในแปดคนของโลกอะ โด ใผตึงบ่เต้ามัน ครับ แล้วเขาตึงบ่แข่งมัน ว่ามันได้ตี้หนึ่ง คนไหนได้เหรียญทอง เหรียญทองแดง ถือว่าสุดยอดวิ่งเร็วตี้สุดในโลกละ ไอ้ยูเซน โบลต์ ยกขึ้นมาละ ครับ หมายถึงว่าละโลดมาตานมัน ไอ้คนตี้สองตี้สามมันดีใจ๋สุดๆ ว่า ครับ มันวิ่งเก่งตี้สุดละ ถ้าเขาไปถามมันว่า เหตุใดมันได้ตี้สองตี้สามแต๊ๆ เถิงดีใจ๋สุดๆ ครับ มันก็ยิ่งกว่าคนได้เหรียญทองอะ มันบอกว่า แค่มันมาหนึ่งในแปดของคนทั้งโลกเนี่ย ครับ มันก็ปลื้มแล้ววัน อันนี้เหมือนกั๋น คนตี้มาหันตทังคประหารเนี่ย ได้ขึ้นไปลู่วิ่งนะเอกอะ ครับ ได้ไปหันนะ ประพฤติปฏิบัติได้ไปหัน ครับ เถิงแม้บ่ได้แชมป์ ยังบ่เด็ดขาดก็ได้ไปหันนะ ได้ไปฮู้แหละ ครับ มีตั๋วอย่างก่อ ตั๋วอย่าง อย่าง ครับ มรณานุสติเนี่ย มอบก๋ายถวายหื้อพุทธเจ้าแล้วมันจะดับต่อหน้าต่อต๋าเลยนะ บ่คิดเอาเดาเอาอีกอะ พึบไปเลยมัน ครับ เอาต๋ายเข้าแลกเลยนะ อย่างตี้บอกว่าอย่างนักวิ่งน่ะ ขึ้นไปแปดคนน่ะ ครับ หรือคนจะเอาชีวิตหื้อพุทธเจ้าเนี่ย อย่างพวกเฮาตังหลาย มันจะหื้อมันก็บ่เอา ครับ เพราะ มันบ่เถิงรุ่นมัน อย่างคนธรรมดาอย่าไปสู้กับพญามารนี่มันมา มันเสียศักดิ์ศรี ต้องระดับพุทธเจ้าก่อน ครับ นี่แค่ลูกหลานพญามารเฮาก็ก้านแล้ว ต้องคู่ปรับตี้ปอจะนี่กั๋นได้ คู่ปอ ก๋ำลังตี้วัดกั๋นได้ คนตี้เจริญมรณานุสติเต็มก๋ำลังจริงๆ เนี่ย ครับ ตี้จะมอบก๋ายถวายชีวิตหื้อพุทธเจ้าจริงๆ มันก็ดับไปต่อหน้าต่อต๋า ปึ๊บ ครับ ปิดต๋าทางเข้าประหาร ก็ไปเจอพระนิพพาน ครับ อันนี้อันอย่างตี้นึ่ง อย่างตี้สอง อย่างตี้หลวงปู่สอน ฝึกสติอย่างเยี่ยมยอดตี้สุด หลวงปู่ทอง ครับ หลวงปู่พ่อเฮาตังหลายสอน บอกว่ายืนเดินนั่งนอน จะกิ๋นจะหยิบจะ สติปัฏฐานสี่ หายใจ๋หมดอะ กำหนดทุกอย่างเอาจ๋นสติเต็มรอบอะ พอสติเต็มรอบอะ พอเถิงวันสุดท้ายมา หลวงปู่ว่า ครับ ด้วยสติตี้เต็มรอบน่ะ ขอหื้อรูปนามนี้ดับไปต่อหน้าต่อต๋า อันตั๋วนี้นะ ตั๋วเนี้ย ตี้ฝึกสติมาอย่างเยี่ยมยอดอะ ครับ สติก็ไปตัดพึบลงไปเลย ดับต่อหน้าต่อต๋า อันนี้เล่าบ่ได้นะ ครับ หลวงปู่บอกว่า ถ้าเล่าสภาวะหื้อกั๋นฟังอย่าเป๋นโปรแกรมไป ต้องไปปฏิบัติก่อน เล่าสู่กั๋นฟังนี่มันปริยัติบ่ได้ เล่าอย่างใดก็ได้ มันบ่ใจ้ ต้องลงมือเอง ต้องลงมือก่อน ครับ ต้องไปกิ๋นก่อนเอง มันอิ่มอย่างใดก่อนนะ คนตี้ไปหันรูปนามตี้รูปนามจะดับต่อหน้าต่อต๋า มันเป๋นอย่างใดอะ ครับ ฝึกสติจ๋นคมกริบเลยนะ มันจึงจะตัดโป๊ก ครับ ถ้าปุถุชนตัดโป๊กเนี่ยมันเหลือเยื่อใย ครับ มันบ่ขาด เรียกว่าตถาคะ เปิ้นหื้อไปหันเหมือนกั๋น อ๋อ อย่างตี้สามเรียกว่าตถาคะขาดแบบพิจารณา ครับ พิจารณากายคตาสติ พิจารณาแบบอสุภกรรมฐาน มันจ๋นเบื่อสุดๆ อะ ครับ เทียบว่ามันกับหมาเน่าห้อยคอเลยนะ หมาเอาสักอย่าง มันเป๋นตี้น่ารังเกียจเดียดฉัน มันจะหนีอย่างเดียว ดีดออกอย่างเดียวเท่านั้น มัน ครับ มันพิจารณาจ๋นเต็มรอบ ปุ๊บก็หื้อไปหัน ครับ พอไปหันแล้ว มันก็โลกนี่สว่างไสวเนาะ เกยถามหลวงพ่อจำเนียรเนาะ เปิ้นมาสอนตุ๊เจ้าเนาะ ว่า หลวงพ่อครับ ตถาคะกับสมุจเฉทนี่มันต่างกั๋นอย่างใด หลวงพ่อก็บอกว่า สมุจเฉทเนี่ยมันก็นกตี้มันมีเจือกมัดตี๋น มันอยู่ในกรงอะนะ ครับ พอมันปล่อยมาอิสระ มัน โอ้ โลกนี้สว่างไสวกว้างขวาง บินไปแล้วมันปิ๊กเข้ามาละ กว้างขวาง โลกกว้างแต๊ แต่พวกเฮาตังหลายเหมือนนกอยู่ในกรง แล้วก็อันเจือกมัด มัดตี๋นนกไว้ บินออกไป โอ้ โลกนี้กว้างขวาง แต่เจือกอะ จักไว้หั้น มันบ่ได้ละกิเลส มันบ่ได้ชำระเสี้ยงเตื้ออะ เปิ้นบ่หื้อไป ครับ อุปมาอย่างนึ่งเหมือนกับโม่แป้งมาน่ะ ครับ โม่แป้งต๋ำข้าว เกยหันก่อ มี เกยครับ คนแต่ก่อนเปิ้นบ่ใจ้มีอันแป้งสำเร็จรูปเนาะ ครับ เปิ้นไปต๋ำครกมองอะ ต๋ำแล้วก็คนเฒ่าไปเหิงหรอก ครับ อันตี้รอดแล้วก็อันใจ๊ได้ อันตี้บ่รอดน่ะ มันยังหยาบอยู่ ต้องไปต๋ำใหม่ อันนี้เหมือนกั๋น คนตี้ตถาคะเนี่ย เปิ้นหื้อไปหัน หื้อไปจิม จะหันเลยว่าพระนิพพานเป๋นใด ความทุกข์เป๋นใด แต่กิเลสตั๋วเก่าบ่ได้ละอะ ครับ ไปหันชั่วครั้งชั่วคราว ปิ๊กมาอย่างเก่า ครับ อันนี้เรียกว่าตถาคะประหาร ชั่วคราว ตถาคะนิโรธก็ได้ ตถาคะประหารก็ได้ ครับ ไปหันแต่ว่าตั๋วเก่าบ่ได้เป๋นพระอริยเจ้า สำหรับข้อหลัง สามข้อหลังเนี่ยเรียกว่าโลกุตตระ ครับ ของ เฮาบ่เถิงเนาะ เฮาอธิบายบ่ได้ เฮาบ่เถิงอะ มันเป๋นสภาวะอย่างใดก็บ่ ก็มอกปริยัติกะ ปริยัติคือขาดแล้วขาดเลยว่าอันน่ะ บ่ปิ๊กมาซ้ำ ครับ มีแต่จะเสี้ยงไปอย่างเดียว มีแต่จะหมดไปอย่างเดียว มีสาวกตี้เปิ้นปฏิบัติ คือถ้าเปิ้นเป๋นอริยสงฆ์ก็คือได้เหล่านี้หมดเลยกะครับ บ่แน่ บ่แน่ อย่างบางคน เปิ้นเฮียนหนังสือ เปิ้นบ่ได้ปฏิบัติสมถะ เปิ้นบ่ได้ประพฤติปฏิบัติมาเนาะ ฟังธรรมของพุทธเจ้าสำเร็จปุ๊บเนี่ย ก็มีเนาะ มีอย่าง มีมากมาย ครับ มีมากมาย เปิ้นบ่ได้ฌาน วิกขัมภนะเปิ้นก็บ่มีอะ ขาดแล้วก็ขาดเลยไป นั่นน่ะ เป๋นอริยเจ้าไปเลยนี่ ครับ อันถ้า อย่าง เป๋น อย่างพระอัญญาโกณฑัญญะเนี่ยเปิ้นดับอย่างใดอะ อันนี้ อันขั้นแรกก่อนนะ ฟังพระธรรมจักร อัญญาสีวัตโพโกณฑัญโญเลยอะ เปิ้นได้เลย แต่ว่าของเก่าเปิ้นมี อ๋อ มีศัพท์กำนึ่งอะ ลุงหนานได้อ่านฟังเหมือนกั๋น ครับ มีศัพท์กำนึ่งว่า พอได้สำเร็จแล้ว ของเก่ามาหมด มีเต้าใดเต้าใด ครับ อย่างพระสารีบุตรหรือพระโมคคัลลานะ เปิ้นก็บ่ได้ฝึกอย่างหรอก โค่นปะมาเลย เปิ้นบ่ได้ฝึกสมาธิ บ่ได้ฝึก แม่น บ่ได้มาฝึกอย่างสักอย่าง พอฟังธรรมปุ๊บแล้วของเก่ามาหมด อ๋อ อันนี้เรียกว่าของเก่า ครับ แต่บางคนนะ ถ้าบ่ได้ฝึกหมู่นี้ พอฟังธรรมหรือปฏิบัติวิปัสสนาล้วนๆ เปิ้นเรียกว่าอรหันต์แบบแห้งแล้งว่าอั้น ครับ อรหันต์ตี้บ่มีอภิญญา หรือว่าสุขวิปัสสโกเนี่ย ครับ ฝึกสติมาล้วนๆ แล้วก็ตัดรูปนามเอาขาดไปเลยนะ อันนี้เรียกว่าพระอรหันต์แบบบ่มีอภิญญา ของเก่าบ่มี เรื่องตี้มีฌานมีอภิญญา เป๋นโลกุตตระไปแล้ว เป๋นสมุจเฉทไปเลยอะ ครับ อย่างพระมหาสารีบุตรเจ้ายัง จาติตี้เปิ้นจะได้รับพยากรณ์ จากพุทธเจ้าเนาะ เปิ้นเป๋นมหาฤๅษี มีอภิญญาห้า มีอย่างหมด ก็นั่นน่ะ โต้ ปฏิบัติจ๋นยิ่งยวดเหมือนกั๋นนะ ลูกศิษย์ตึง 84,000 ต๋นกั๋นน่ะ นั่นน่ะ ได้ฌานได้อภิญญากั๋นหมด ครับ อภิญญา 5 สมาบัติ 8เนี่ย ขาดตั๋วเดียวคืออาสวักขยญาณ อย่างนี้นะ แต่บ่ได้ตั๋วเดียว บ่ได้ คือ ครับ อาสวักขยญาณ แต่ ตั๋วเดียวเนี่ยบ่ได้ ต่อเป๋นนึ่งอสงไขยแสนมหากัปก่อนนะ ต่อพระคำอธิษฐานของเปิ้น ใจ๋น้อยๆ เนาะ ครับ เพราะนั้นเฮาจะเอาอันใดอะ เนาะ เอาอันใด ครับ เลือกเอา ถ้าคนไหนอยากจะเจอจริงๆ ก็ต้องเข้าคอร์สปฏิบัติไป ครับ คือตึงป้อใจ๋แม่ญิงได้หมดก่ะครับ นั้นพระองค์บ่ห้าม ถ้าต๋าอ่อนก็ต่ำกว่า 7 ขวบ อ๋อ บ่ได้ ครับ ต้องเลย 7 ขวบ ฮู้เดียงสาเลย แล้วยังมีอรหันต์ 5 ขวบอะ อันนั้นพิเศษอีกอะ พิเศษเปิ้นยกเว้นไป อย่าว่า 5 ขวบ 4 ขวบเกิ่งอะ ได้แล้ว พระ อันเอกทีปิยะเถระเนี่ย ครับ ถวายถังประทีป เดี๋ยวเฮาไปเล่า ชั่วโมงตี้ 2 ต๋อนนี้หมดชั่วโมงแรกก็ เดี๋ยวลวดต่อไปเลย นะ ล่ำลาศรัทธาญาติโยมตี้จะพักช่วงแรกนี้ ต๋อนนี้เวลา 4 โมง ก็ขอบคุณอนุโมทนาตี้ญาติโยมได้ติดต๋ามฮับฟัง จะใดนั้นเฮาก็จะต่อเนื่องไปเลย ขอบคุณตี้ 89.50 ถ้าเมื่อก่อน 2-3 เดือนก่อน เปิ้นก็จะคั่นรายก๋านโดยก๋านเอาสปอตประชาสัมพันธ์ สถานีคั่นรายก๋าน แล้วก็เปิ้นก็ฮับชั่วโมงแรก แต่ต๋อนนี้ก็ติดต๋ามฮับฟังกั๋นต่อเนื่องไป ต่อชั่วโมงตี้สอง อ่ะ สามเณร 4 ขวบเกิ่ง แล้วก็เดี๋ยวจะเชื่อมโยงมาเถิงสามข้อหลัง สามเณร 4 ขวบเกิ่งคือ พระ เอกทีปิยะเถระ เป๋นจะใด เปิ้นถวายถังประทีป ครับ หนึ่งดวง กับพระปัญจศีลสมาทาน ครับ ฮักษาศีลห้ามาอย่างบริสุทธิ์ พอชาติสุดท้ายได้ยินป้อกับแม่สนทนาเรื่องศีลห้าได้เลย นั่น 5 ขวบ นี่สองตั๋วนี้ ของเก่า ยกเว้นพิเศษไป ครับ นอกนั้นต้อง 7 ขวบขึ้นไป บุญบารมีจะใหญ่มาก ครับ ปานใดก็จ้าง แต่ก็ต้อง ต้อง 7 ขวบ ต้อง 7 ขวบ ยกตั๋วอย่าง อย่างพระเอกทีปิยะเถระเนี่ย เนาะ อันนี้ตานอะหยังครับ ได้ตานถังประทีป ประทีป เมื่อสมัยพุทธเจ้าชื่อปทุมุตตระ นี่ย้อนหลังไปแหมแล้ว 100,000 มหากัป ต๋อนนั้นพระพุทธเจ้าเปิ้นนิพพานนั่นนะ ครับ คนตึงเมืองมาก่อพระธาตุกั๋นนะ อ๋อ บอกเศรษฐีเปิ้นเอาคำก่อนนะ มา คำเป๋นก้อน แป๋ง มาเป๋นก้อนอิฐอีกเนาะ โอ้ คนตึงเมืองอะ เอามาก่อเป๋นก้อน ก่อเป๋นเจดีย์ เป๋นเจดีย์ แล้วพุทธเจ้าต๋อนนั้นพระธาตุเปิ้นบ่แจก เปิ้น เอามารวมกั๋นฮะ รวมกั๋นไว้ตี้เดียว ครับ แล้วก็ในต๋ำราบอกว่าพญาอินทร์พญาพรหม มาไหว้มาสา มาใส่ มาก่อจ้วย อ๋อ เจดีย์จ้วยกั๋นนะ มาจ้วย เตวดามาจ้วยกั๋น ครับ คนก็จ้วยกั๋นนี่ก็ จ๋นเป๋นพระธาตุเป๋นต๋นเป๋นองค์ขึ้นมา เป๋น ครับ องค์พระธาตุ คราวนี้มีตุ๊กตาคนนึ่ง นั่น อัน หันว่าเปิ้นเศรษฐีก็มันเอาคำเป๋นก้อนเป๋นก้อนมา แป๋งพระธาตุกั๋น เปิ้น ครับ มีทุนมีรอน เปิ้นก็ซื้อก้อนดินก้อนอิฐกั๋นเนาะ ใค่ฮอมแต่เปิ้น ก็บ่มีสตางค์อะ เนี่ย จะกิ๋นข้าวเป๋นวันๆ ก็ขอเปิ้นกิ๋นนะ ก็มีอินดูตั๋วเก่า หื้อแต่เน่อ เปิ้นฉลองกั๋น 7 วัน จ๋นเปิ้นเป๋นโยมกั๋นเลยเนาะ โน่ เปิ้นก็ไปหลับไปนอนกับมันโยมอะ ครับ ฉลองกั๋นเถิง 7 วัน 7 คืนกั๋นอะ พอเปิ้นไปหลับกั๋นหมด แล้วก็ลักย่องๆๆ เข้าไปก่ะ น่ะ ไปเอาประทีปเนี่ย ครับ ดวงเดียวเนี่ยนะ เอกทีปิยะเนี่ย ครับ ปิยะนี่แปลว่าฮักอะ อ๋อ มันทะนุถนอมแบบฮัก แบบภาษาอีสานว่าแพงนี่เนาะ ครับ แปลว่าเป๋นตี้ฮักตี้หวงอะ ประทีป ดวงเดียวเนี่ย ครับ ก็จูดไปก็นั่งเฝ้าไปล่ะ โอ้ โอ้ เฝ้า มันปลื้ม จ๋นม่วนใจ๋ เนาะ ม่วนใจ๋ โอ้ เฮาได้ปู๋จาคนเดียวด้วยนะเนี่ย คนตึงตังหลายตังมวลเขาหลับกั๋นหมด ครับ เขาฉลองกั๋นมา 7 วัน 7 คืน เปิ้นจะสร้างใหญ่โตปานใดก็เฮาขอได้ถวายพระทางประทีปเนี่ย ครับ มันจะมาม่วนบุญแต่ว่าไอ้เนาะ จ๋นคืนฮุ่งมาน่ะ โด พอต๋ายไปก็เป๋นเตวดาด้วย เอกทีปะถีระ เถระ บ่ใจ้เอกทีปิยะนะ เป๋นเอกทีปะเถระ แล้วก็เปิ้นก็ต้องหลับหูหลับต๋า ผ่อเข้าไปก็เป๋นหูทิพย์ ต๋าทิพย์ ส่องแจ้งไปทั่วหมื่นโลกธาตุ แสนโกฏิจักรวาลไปเลย เอ้ย อันนี้ส่งตานนี่นะ ตานผาหนอตี้ โด ตั้งแต่นั้นมา เปิ้นได้เอ่ยต๋อนตี้อัน เป๋นเถระคาถาเนาะ ครับ เปิ้นบอกว่า ตี้ข้าพเจ้าได้สำเร็จธรรมของพระองค์ ปฏิสัมภิทาญาณ 4 อภิญญา 6 วิโมกข์ 8 วิชชา 3 เพราะข้าพเจ้าได้ต๋ามผะตีปดวงเดียว อ๋อ เปิ้นอู้มาเลย อู้มาเลยว่า ข้าพเจ้าบ่ฮู้จักทุกขติเลยว่าอั้นน่ะ นั่น ว่าหม้อนรกมันยังเป๋นเปรตเป๋นผี บ่เกยไป บ่ได้ตกตี้ต่ำแล้วนี่ เกิดมาเป๋นมนุษย์ก็ขึ้นเตวดา ครับ จากเตวดา ขึ้นไปเป๋น ลงมามนุษย์แถม มนุษย์เป๋นพรหม สูงขึ้นไปนู่น ลงมาแถม ครับ เกิดมาเมืองมนุษย์ก็เป๋นเตวดา เป๋นพรหม เตื้อ เล่าบุพกรรมเก่า แสนมหากัปมาน่ะ บ่ฮู้จักทุกขติเลย โดยตี้ข้าพเจ้าติดต๋ามประทีปดวงเดียว พุทธเจ้าปู๋จาขึ้นหูมาเนาะ ครับ พอมาชาติสุดท้ายเนี่ย ครับ ได้หันแสงสว่างเต้าอั้นน่ะ บรรลุธรรม เป๋งเลย เมื่ออายุ 4 ขวบเกิ่ง ลองไปเปิดต๋ำราดู แต่บ่มีองค์อรหันตาเจ้าต๋นใด ครับ อันนี้อันอายุน้อย อันน้อยตี้สุด อรหันต์อายุน้อย ตี้สุด ครับ 4 ขวบเกิ่งนี่ ถ้าบ้านเฮานี่ก็จะได้อนุบาล ครับ 4 ขวบเกิ่ง อนุบาล 3 4 ขวบเกิ่ง ครูบาอาจ๋ารย์จะไปเปิดอัน ครับ โอ้ ไปเปิดผ่อแหละ เปิดอะ เดี๋ยวจะเล่าแบบละเอียด ละเอียดกว่านี้ อ๋อ สำนวนในหนังสือมันม่วนอะ มี ว่าเปิ้น มันจะมีอยู่ครับ เอกทีปิยะเถราประธาน ครับ โอ้ เล่มตี้ 32 33 นั่น ของอันใน มหาจุฬา ครับ แถมต๋นเนาะ แถมต๋นนั่นกี่ขวบ 5 ขวบ จื้อว่าปัญจศีลสมาทาน อันนี้ สมาทาน ไปทำอะหยัง ไปทำศีล เมื่อพุทธเจ้าเฮาเนี่ย ครับ จาติแรกจื้อว่าสุเมธดาบสตี้ ครับ ตี้ได้รับพยากรณ์นะ เปิ้นเป๋นเสี่ยวกั๋น อ๋อ เป๋นเสี่ยวกับโพธิสัตว์เจ้า โพธิสัตว์เนี่ยเปิ้นอธิษฐานเป๋นพระพุทธเจ้า อ๋อ แล้วพุทธเจ้าก็พยากรณ์ไว้ว่าอีก 4 อสงไขยป๋ายแสนมหากัปจะได้เป๋นพระพุทธเจ้า อ๋อ แล้วเสี่ยวเปิ้นว่าเปิ้นออกเป๋น ขอเป๋นสาวกของเสี่ยวต๋นเนี่ย ติดต๋ามลำตวยเนาะ อ๋อ ครับ สองคนก็สร้างบารมีตวยกั๋นมา คนนึ่งก็อธิษฐานเป๋นพุทธเจ้า คนนึ่งก็ อธิษฐาน ฮักษาศีลห้ามาตลอดมาเนี่ย ครับ ตั้งแต่นั้นมาตี้อธิษฐานขอหื้อตวยพระองค์เนี่ย เป๋นเสี่ยวกั๋น ครับ พอมาชาติสุดท้ายป้อแม่ไปฟังธรรมในวัด ตุ๊เจ้า บ่ใจ้พุทธเจ้าสอนนะ ครับ ตุ๊เจ้าเปิ้นหื้อศีลห้า นั่น สมาทานศีลห้าอีกอะ สำหรับคนจาวบ้านครองเรือน ครับ บ่ต้องนักต้องหนาค่าศีลห้านี่นะ ก็ปอละไปฮักษากั๋นนี่ ครับ อันนี้ป้อแม่ปิ๊กมาบ้าน ก็มาอู้มาสนทนากั๋นเรื่องศีลห้าเนี่ยกะ ครับ ว่าอันพุทธองค์สอนไว้ว่า คุณสมบัติของอุบาสกอุบาสิกาเนี่ย ผู้ครองเรือนอยู่เนี่ย ครับ มีศีลห้าฮักษาก็ปอแล้วอะกะ ลูกได้ยินป้อแม่สนทนากั๋นนะ บ่ได้ฟังธรรมจากพุทธเจ้า บ่ได้ฟังธรรมจากครูบาอาจ๋ารย์นะ ป้อแม่เอามาอู้กั๋นนะ ครับ ป้อแม่ยังบ่ได้เถิงพระอริยเจ้า เปิ้นเรียกว่าเถิงพระรัตนตรัยอะ ครับ ถือคุณพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า เป๋นตี้เปิ้งตี้ระลึก ยังบ่ได้เป๋นพระอริยเจ้าเตื้อ ครับ เป๋นผู้มีศรัทธา มาสนทนาว่าฮักษาศีลห้า ลูกได้ฟังธรรมอะ ครับ อายุ 5 ขวบ โด ได้ฟังป้อแม่สนทนาเรื่องศีลห้า ครับ บารมีเก่าสร้างฮ่วมกับ ของ โพธิสัตว์เจ้า ของเก่า ของเก่ามีตวย บุญตวย นี่ของเก่า ยกเว้น ครับ สองต๋นเนอะ ว่าคนปฏิบัตินี่ถ้าต่ำกว่า 7 ขวบมา ครับ บ่ได้ ปฏิบัติบ่ได้ นอกนั้นก็มีนักเนาะ อรหันต์ 7 ขวบมีนัก ครับ อายุนักกว่านั้น พอดีมีคำถามจากโยมตี้มาตางอันระบบเฟซบุ๊กนี่เนาะ ครับ ครับ นี่ครับ คำถามโชว์ออกมา นี่ ครับ ไหว้สา อีหลู มีคำถามว่าก๋านเฮียนบาลีเป๋นของพระสงฆ์เต้าอั้นกา อุบาสกอุบาสิกาจะเฮียนได้ก่อ เพราะบ่เกยมีเสียงบอกว่าโยมบ่ต้องไปเฮียน มันเป๋นของตุ๊เจ้า เป๋นของยาก เอาเวลาไปทำมาหากิ๋นดีกว่า อาจ๋ารย์ว่าใด บาลีเนี่ย บาลีเนี่ย เฮียนได้ก่อ เอาข้ออ้างบ่ได้ ครับ บาลีศึกษามี จบเปรียญเก้าก็มี ละอ่อนแม่ญิงสาวๆ แต๊ๆ อาจ๋ารย์เกยหันข่าวอะ เฮียนอันจุฬา เฮียนจุฬาจบปริญญาเอกบาลีโดย ครับ ปริญญาเอกของบาลีเลยนะ ครับ ถ้าเฮียนบาลีศึกษาจบเปรียญเก้า ส่วนมากสมัยก่อนสายวัดปากน้ำเนี่ยนัก ครับ บาลีศึกษาเนี่ย เฮียนได้ เฮียนได้ก่ะ เปิ้นมีสำนักเฮียนโดย แล้วก็บ่ผิดหยังก่อครับ บ่ผิด จาวบ้าน เปิ้นฮ้องว่าบาลีศึกษา บาลีศึกษา บอใบไม้ สอศาลา ถ้าสำเร็จมานะ ถ้าตุ๊เจ้าพระเณรเปิ้นเรียกเปรียญ ปท ถ้าว่าเป๋นโยมนี่ บศ บศ 3 บศ 4 แล้วแต่ว่าเปิ้นบ่ฮ้องมหาบ่ได้ เนาะ อันเดียวกั๋น หลักสูตรอันเดียวกั๋น ครับ เฮียนอย่างเดียวกั๋น เจ้าพระเณร ยากอย่างเดียวกั๋นนะ เฮาก็บ่ได้เฮียนเนาะ เออ แต่ว่ายากมากๆ ครับ ท่องกั๋นเป๋นเล่มๆ อะ โอ้ กว่าจะได้เนาะ ครับ อนุโมทนา เอา ขอบคุณในคำถาม โยมก็ว่าอันบ่ต้องไปเฮียนนะ เอาเวลาไปทำมาหากิ๋น มันตี้เปิ้นแบ่งเวลาได้คือสุดยอดเนาะ โอ้ ยิ่งใหญ่มาก ครับ เนาะ เป๋นจาวบ้านครองเรือนเนี่ยนะ เออ แต่จบปริญญาเอกด้วยนะ จบบาลีศึกษาด้วยนะ ยะ ครับ แล้วเปิ้นมีเวลาต๋อนใด แสดงว่าเปิ้นเพียรมากๆ ครับ แบ่งเวลาได้ ครับ น่าอนุโมทนาตวยเนาะ และท่องคำสอนของพระพุทธเจ้านี่บ่หายเหมือนอย่างอื่นนะ ครับ เปิ้นเรียกว่าพาหุสัจจัญจะ ท่องกำพุทธวจนะของพระพุทธองค์เนี่ย ครับ ท่องไว้ฮะ สืบภพสืบชาติก็ได้ ตั๋วปัญญาตั๋วเนี้ย ครับ บ่เหมือนอย่างอื่นนะ ครับ ปัญญาตั๋วเนี้ยตี้ว่าท่องคำสอนของพระองค์เนี่ย สืบภพสืบชาติได้ ถ้าสำเร็จธรรมชาติสุดท้ายเนาะ ตั๋วนี้จะไปเสริมหื้อได้สำเร็จธรรมของพระองค์ เรียกว่าปฏิสัมภิทาญาณมัน ครับ โดยอานิสงส์ตี้เฮียนกำสอนของพุทธเจ้าเนี่ย ครับ ปฏิสัมภิทาญาณคือหยัง ฮู้แจ้งธรรมะของพุทธเจ้าทุกแง่ทุกมุมอะ ครับ โอ้ น่า มีร้อยแตกได้เป๋นปัน มีปันได้แตกเป๋นหมื่นข้อแสนข้อ ครับ จ๋นเป๋นอนันตนัยนับบ่ได้ว่าน่ะ อย่างพอเฮาตังหลายหันธรรมะของพระองค์ ของเฮาก็แตกได้สัก หน่อย ไปน้อยๆ บางทีก็มอกซื่อ มอกบรรทัดอะ ครับ มันได้บ่นัก เปิ้นว่าอธิบายอันใด เฮาก็มอกอั้นเนี่ย อั้น แต่ถ้า แตกแขนง คนตี้เฮียนบาลีมา เวลาได้สำเร็จธรรมของพระองค์เนี่ย ครับ ธรรมะจะแตกฉาน ออกมาโล่ๆ ออกมา ครับ แง่นึ่งมุมนึ่งเนี่ยตี้ ครับ ตี้พระองค์สอนไว้นะ แตกไปเป๋น ครับ สหัสนัยคือพันอย่างอะ ครับ อนันตนัยคือนับแง่บ่ได้อะ แตก ครับ ว่าก็ไปแตกไปติ๊กๆ มากมาย นับบ่ถ้วนเนาะ มันก็เปิ้นว่าคนเฮียนนิติศาสตร์เนี่ย ครับ จะไปไล่วอกของมัน มันบ่จ๋นจอก ลบป๊อดลบแป๊ด มันลบได้หมด จะไปไล่วอกคน ได้ทุกประตู๋ หมอความนี่นะ ครับ เขาเฮียนวิชาใดของเขามา ครับ ว่า ถ้าจะไล่วอกหมอความนี่ไล่บ่จ๋นจอกมัน ครับ แล้วคนบาลีเหมือนกั๋น ครับ คนตี้เฮียนบาลีน่ะ เปิ้นได้ฮู้รากศัพท์ ได้ฮู้ก๋านขยาย ครับ ตี้มาตี้ไป ถ้าต๋ามภาษาบาลีก็ยังเป๋นส่วนป๋ายของมูลกระจายอยู่อะ ครับ อ๋อ คนโบราณว่าคนไหนได้เฮียนมูลกระจายเถิงฮู้ภาษาสัตว์ได้เลย อ๋อ ครับ ถ้าเฮียนจบนี่นะ ครับ หนึ่งเดียวของเมืองไทยคือวัดท่ามะโอลำปาง มันเป๋นเฮียน สำนักเฮียน ครับ ครับ เดี๋ยวก่อนตี้จะมาอู้กั๋นแหมสามข้อสุดท้ายตี้ต๋ามแนวปริยัติเฮาเนาะ ครับ เฮาก็ปฏิบัติเข้าบ่เถิงจะใดนั้นก็เดี๋ยวอู้ญาติโยมปอเข้าใจ๋ อ่านญาติโยมตี้ส่งข้อความมาเหียหน้อยนะ อันนี้แม่ยุพิน หอมมาลา ไหว้สาเจ้าตึงสองต๋น ติดต๋ามอยู่ในเมืองเจียงใหม่ วิลาวัณย์ กันทมี ว่าอนุโมทนาสาธุ อันนี้แม่เดือนเพ็ญก็ติดต๋ามมาฟังตึงสองต๋น นี่แถมท่านนึ่ง โยมจันยา ฟองศักดิ์ นมัสการ นี่เหรอ กราบสาธุ สาธุ อนุโมทนา อันนี้อย่างนี้อาจ๋ารย์อ่านได้ก่อ ไปอยู่เมืองนอกมา ฮะ นี่ มอกเจ็ดโดโอเคเนี่ยกะ ชัยหยัง เฉลียว ชัยวงศ์ อ๋อ เนาะ อ๋อ เปิงอะ เปิงเปิ้นไปอยู่อเมริกามาเนาะ เฉลียวนี่ว่าไหว้สาเจ้าตึงสองต๋น นี่เหรอ ต่อไป อันนี้ก็มี บ่ได้พิมพ์ข้อความหยังมาเนาะ เปิ้น อันนี้แม่กันตี ตะมา แม่ครูราวัณ ติดต๋ามชัดเจนสนทนาอยู่ อันนี้เกษณี นามสกุลหยังอ๋อ อาจ๋ารย์ ชัยเทพ ลูก โอ้ ผ่านต๋านี่ชัดเลยเนาะ ไหว้สาตึงสองต๋น เผยแผ่ธรรมะหื้อหมู่ศรัทธาฟัง ฮับชมฮับฟังสนใจ๋กั๋นดี แล้วแถมท่านนึ่งก็แม่เรนู ชัยวงศ์ อนุโมทนา นี่อยู่สารภี สารภีเจียงใหม่เฮานี่ อารีรัตน์ คำสินธุ แล้วก็มีโยมกล้วยหม่ำ ข้าวนึ่ง สันติธรรม เจียงใหม่ อนุโมทนากับแม่ครูเพลินพิศ ทิพย์พฤกษ์เนาะ ติดต๋ามฟัง ติดต๋ามตางมือถือ โยมแม่เฉลียว มนฤดี อนุโมทนาฟังอยู่ สาธุ พิสมัย หินศิลป์ แล้วก็มีโอภาส แก้วมาลา ทองคำ ทิวงศ์คำ ติดต๋ามชัดเจนดีวะ สาธุ อนุโมทนา ฟังอยู่แม่สูน แม่สูน แม่อาย แม่อายฝางปู้นนี่เนาะ ติดต๋ามตาง 88.25 ชัดเจนดี แม่กันตี อนุโมทนา ถ้าคนเก่าพิมพ์มาก็บ่อ่านแล้วเนาะโยมเนาะ เอาคนใหม่นี่ แม่คำแดง ครองมี เนี่ย ถ้าญาติโยมมันดูเฟซบุ๊ก อาตมาจะขึ้นเฟซบุ๊กของโยมตวย แล้วก็พิมพ์ข้อความของโยมขึ้นตวย คนไหนพิมพ์อันใดมาก็จะเอาขึ้นตี้หน้าจอนี้ตวยเนาะ ต่อไปของแม่จิรพันธ์ตะกี้เนี่ย แม่จิรพันธ์นี่ อยู่ปู๊น เดนมาร์ก บ่าเดี่ยวนี้ 9 โมงป๋าย ก็ได้ 10 โมงเนาะ ตะกี้เฮาเข้ารายก๋านบ่าย 3 9 โมง บ่าเดี่ยวนี้ 4 โมงก็ถ้าจะ 10 โมงตี้เดนมาร์ก เดนมาร์กนี่ไก๋อเมริกาก่อครับ ต้านครู มันอยู่ภาคตะวันตกเฮา อ๋อ น้อยกว่าเฮา 6 ชั่วโมง ครับ แต่อเมริกานี่มันอยู่คนภาคโลก น้อยกว่าเฮาไป 12 ชั่วโมง ปะโถ ครับ ปอจะรอบกั๋นนี่ ครับ นี่เจ๊แจ่มใส บ่ได้พิมพ์หยังเข้ามา ขอบคุณ อันนี้กรเน่อ นิกรชัยน้อย แล้วก็มีแม่โสภา กองสิงห์ ฟังชัดเจนดี แม่เอ้ย แม่เอ้ย สุทธิวงศ์ แม่คำแดง คลองมี แม่ปราณี อนุโมทนา อันนี้อนุวัฒน์ ศรีรัตน์ อันนี้หนองจ๊อม แล้วก็ ก็เป๋นคนแป้ เป๋นคนเมืองแป้ ครับ อ๋อ ครับ เกยได้ปะแล้วเนาะครับเนาะ ปะตางวิทยุเนี่ยครับ วันตี้ 14 ไปปะกั๋น ตี้ม่อนศรีสองเมือง อ้าว แม่แดงยางคำ ดอยหล่อเฮานี่ โยมดารณี แก้วสุนันท์ มีแถมต้านนึ่ง อันนี้จื้อสมร เขตติวัน ฮับฟังจากตี้ไหน โยมก็ขออนุโมทนา แล้วก็แจ้งพิกัดมาตวยเน่อ โยมแจ้งพิกัดมาตวยนะ อันเนี้ยโยมนี่เป๋นอยู่ญี่ปุ่นนี่ อาจ๋ารย์นี่นะ ปฏิบัติธรรมอย่างตี้ผมบอก ติดต๋ามอยู่อะ ญี่ปุ่นกี่โมงบ่ฮู้เดี๋ยวนี้เนาะ อันนี้โยมบุญสิตา ผานามสมบูรณ์ อนุโมทนาสาธุตวย แม่นวลนิด ชวชาติ อนุโมทนาสาธุ อันนี้เนาะ อาจ๋ารย์ จื้อหยังนี่ นิพา นามสกุลหยัง อ้อ มนทิน ฮะ มน นิด นิด มนธรรมกะ มนทิม มนเทินกะ อ๋อ เออ ที นี่ ที นี่ ที ทีนอนหนูก็ทีน มนทิน ครับ อำภาวัน ชัยเมืองยอง เนาะ ยายวรรณา อนุโมทนาสาธุเน่อ โยมอรพิน แนวจิต อันนี้อยู่ปู๊นเน่อ ลำปางแจ้ซ้อนปู๊นนี่ บุญยวงอาวรณ์ อนุโมทนาสาธุ โยมกัญญา จานะ อรพิน หลายๆ ท่านเนาะ อาตมาจะอ่านเฉพาะตี้เปิ้นพิมพ์ข้อความมานะ พิมพันธ์ พิมพ์สมุทร แล้วก็มีตวงสิทธิ์ ตวงสอน ศรีหะธีรรัตน์ โยมบ่ได้พิมพ์พิกัดหื้ออาตมาว่าโยมอยู่ไหน อันนี้แก๊ง สว เองวะ สว เออ อันนี้อุบลวรรณ อุบลวรรณ เล่ากุล แล้วก็มีมะลิวัลย์ เจริญเนตร อนุโมทนาสาธุตวยเน่อ สมศรี น้อยปัญญา บ่มีกำถามเนาะ ส่วนใหญ่เปิ้นก็พิมพ์มา พิมพ์มาหื้อกำลังใจ๋ ก็จะเลือกดู ถ้ามีกำถาม ก็อาตมาจะเอาขึ้นเนาะ อันนี้มีกำถาม โยมรินดา ปี่น้อย วัชรินทร์ แล้วก็มีสศิธร ปามี แม่มาลี พรหมพิยะ ก็อนุโมทนาสาธุตวยหลายคนหลายท่านเน่อ อาจจะบ่ได้อ่านครบหมด อันนี้มีแผวโคมปู๊นเนาะ โคมหยี่เป็งปู๊นเอา อยู่ดอยสะเก็ดว่ะ เออ สวัสดีเน่อ บ้านเดียวกั๋นกับท่านพระครูดอยสะเก็ด พระครูสุเมธธรรมเสวี โยมป้อประทัด ชุ่มใจ เมืองสาด เจียงใหม่ อนุโมทนาตวย แม่จงดีตวยเนาะ ก่ำลังเข้ามาแล้วก็ฟังย้อนหลังตวย อันนี้เป๋นปัจจุบันแล้วเน่อ วันตี้ 22 ก็จะไปเมืองฝาง อันนี้เนาะ อาจ๋ารย์ จื้อหยังนี่ โยมนี่ พิมพ์หยัง พิมพรกะ พิมพร อยู่ตี้ไหนหมู่เน่อ นามสกุล ต่อไปก็อนุโมทนา อันนี้แล้วครับ นี่ ไหว้สาตึงสอง ฟังอยู่ตี้ทำงานว่ะ จื้อหยังอาจ๋ารย์ ทอง บ่ได้ละ ได้ละ เขาบอก A B C D เนี่ย พอได้อยู่ เออ โยมรัชนี แม่แก้วพาตวย อยู่สองแคว ป้อครู อันนี้ได้ก่อเนาะ ครับ ได้ก่อ สมพรกะ โมทนาสาธุตวย กราบไหว้สาตึงสอง ฟังติดต๋ามตางเฟซบุ๊กเจียงใหม่ชัดเจนดีว่ะ อนุโมทนาตวยเน่อ สาธุเนาะ อ้าว หมดละสำหรับผู้ตี้เข้ามาตางเฟซบุ๊กมาเมื่อลูนนี้ตวย ตี้อันเก่าจะไปน้อยใจ๋เน่อ โอ้ เปิ้นปอบ่อ่านจื้อเฮา เปิ้นปอบ่ตั๊กเฮา อยากขออภัย เพราะว่ามันเรียงมาโละโละเนาะ อันบนก็เลื่อนไปแล้วก็ไหลย้อนเก่าก็บ่ใค่หันเลยอะ นะ ต่อไปนี้ก็จะได้มาอู้กั๋นเถิงหัวข้อสามข้อสุดท้าย แหมประมาณสัก10 นาทีก็สรุปเป๋นแนวปริยัติ แล้วก็เถิงจะได้เปิดสายครับ นิมนต์ครับ รวบรวมดีกว่า ครับ ถ้าว่าเฮาเหมือนขายุงแล้วย่างลงน้ำมหาสมุทรอะ ย่างบ่เถิง มันย่างบ่เถิง ย่างบ่ได้ ครับผม เพราะว่า ครับ ธรรมะของพระองค์เป๋นอัปปมาโณ พวกเฮาตังหลายเป๋นปุถุชนเนี่ยไปย่างโลกุตตรธรรม มันย่างบ่ได้อะ ครับ มันย่างจะได้ก็ย่างบ่เถิง ยาก ย่างเถิง ยากย่างเถิง ครับ ถ้าอธิบายก็อีกลอยๆ อะ แล้วครูบาอาจ๋ารย์เปิ้นฟังไปอีกติหัว ครับ ครับ แล้วก็อาจจะบ่ถูกอรรถถูกธรรม เพราะว่าเฮาบ่เถิงนี่เนาะ ครับ ถ้าอธิบายปริยัติมันก็ลอยไปลอยมาเนี่ย เพราะนั้นก็ขอสรุปโดยสั้นๆ ว่า โลกุตตรธรรมนี่เป๋นของพระอริยเจ้าเปิ้น พวกเฮา ครับ ตังหลายบ่เถิงนี่ก็ พอขาดปุ๊บขาดแบบสมุจเฉทประหาร มันจะขาดอย่างใดก็บ่ฮู้ ครับ แต่ขอเล่าหื้อฟังหน่อยเนาะ ครับ อันนี้ตุ๊เจ้าเปิ้นเล่าหื้อฟัง จะเถิงไหนวะ แต่เปิ้นเล่าหื้อฟัง เปิ้นว่าเปิ้นมีตี้เปิ้งแล้วอัน เปิ้นฝึกสมาธิมา 20 กว่าปี๋ แล้วก็ อัน แล้วมาเข้ากรรมไอ้เนาะ ครับ มาเข้ากรรม แล้วก็วันนึ่ง เตียวก๋ายผมไป เป๋นหันเป๋นหลวงต๋าธรรมดาเนี่ยนะ ครับ ตี้ว่าศัพท์ภาษาจีนก็เปิ้นว่าเหมือนกั๋น เปิ้นว่าสูงสุดสู่สามัญเนี่ย ครับ แต่ต๋าตุ๊ลุงนี่ใสแจ๋วเลยนะ พอมากำมือผมเนี่ย แล้วก็เขาก็กำมือกั๋นเนาะ เอามา วันนี้เขากำมือ ครับ กำมือตุ๊ลุงเปิ้น อัน ตุ๊ลุงว่า ผมมีเรื่องจะเล่าหื้ออาจ๋ารย์ฟังนะไอ้อะ ครับ ก็อู้มาแหละ เอามีกั๋นเล่าฟัง เปิ้นก็บอก ครับ ว่าเปิ้นฝึกสมถะ ฝึกสมาธิมาหลายอย่างหลายแนวมาก แต่บ่ได้สักอย่างว่าอันน่ะ แต่ครูบาอาจ๋ารย์เปิ้นสอนว่าหื้อสู้ซี้ทำไป ครับ สภาวะมันจะเกิดก็จ้าง มันก็ทำไปหั้นน่ะ สู้ซี้ทำไป วันนึ่งถ้ามันเต๋มมาได้ก็บ่ฮู้ละ ครับ บุญใผบุญมันว่ะ เปิ้นก็บ่แย้งว่าอันน่ะ โอ้ ไหว้พระสวดมนต์เจริญกรรมสมาธิ เจริญกรรมฐานเนี่ยน่ะ ครับ เดินจงกรมนั่งสมาธิตลอดบ่ขาด 20 กว่าปี๋มาเนี่ย ครับ กิจวัตรอย่างอื่นก็ทำไป พอดีมาเข้ากรรมแล้วก็เล่าฟังว่าต๋อนตี้ครูบาอาจ๋ารย์เปิ้นสอนบนเวทีเนาะ ครับ สอนบนปกอาจ๋ารย์กรรม เปิ้นหื้อยืนเนี่ยก่ะ ยืนแล้วก็เปิ้นหื้อดูผมขนเล็บฟันหนังว่าน่ะ ครับ พอหื้อดูผมขนเล็บฟันหนังแล้วก็ ตั๋วมรณานุสติเต๋มก๋ำลังมันขึ้นมาในใจ๋อะ มันถือไม้ค้อนเต้าเล่มต๋าลเนี่ยว่าน่ะ ครับ แล้วก็ตั๋วมันใหญ่เต้าดอยเนี่ย บอกตุ๊ลุงเลิกปฏิบัติเต๊อะเนี่ย ครับ ตุ๊ลุงเลิกได้ไง ทำมาเป๋น 20 ปี๋ปู้นน่ะ ครูบาอาจ๋ารย์บอกว่าได้บ่ได้ โห สู้ซี้ทำอะ วันนี้อย่าบุบต๋ายนะ ว่าน่ะ ครับ ตุ๊ลุงว่าต๋ายก็ต๋ายไป มอบก๋ายถวายชีวิตพระพุทธเจ้า ยอมอะเนาะ ยอม เอาละ เอาละ พอยอม มันก็ว่าถ้าต๋ายแต๊ๆ นะตุ๊ลุง นี่ล่ะ ก็ต๋ายก็ต๋ายแล้ว ครั้งตี้สามเองอะ ครับ พอตี้สามนี่มันก็บุบเลยว่า ตุ๊ลุงเอามอบก๋ายถวายชีวิตหื้อพระพุทธเจ้าเลยเองอะ อ๋อ อันนี้เรียกว่า แต่ว่ามอบก๋ายถวายชีวิต เอาความต๋ายหื้อเลยเองอะ ครับ มันก็บุบเลยนะ บึ้มไปเลยก็ ตุ๊ลุงก็จ๋มลงดินไปเลย ครับ มิ่งไปเลยวันน่ะ พอมิ่ง พอฟื้นขึ้นมา อาจ๋ารย์ครับ ผมมีตี้เปิ้งได้ ครับ อันนั้นเฮาบ่ฮู้ว่าเปิ้นขนาดไหนเนาะ เฮาบ่เถิงอะ ครับ บอกอาจ๋ารย์ครับ ผมได้ตี้เปิ้งแล้ว แต่อย่าเนาะ อ๋อ แล้วเฮาก็ เปิ้น นี่ตุ๊ลุงเปิ้นเล่าหื้อฟัง ครับ ตุ๊เจ้า อายุนักแล้วก้า ประมาณเต้าใด ประมาณ 70 ป๋าย โอ้ ก็บ่ใจ้พระบวชใหม่แน่อันนี้เนาะ แต่เหมือนหลวงต๋าธรรมดาธรรมดา แต่ต๋าเปิ้นใสแจ๋วเลยนะ ครับ ครับ ตี้มาเล่าหื้อฟัง เฮา แต่ก็เป๋นใผก็บ่ฮู้ เปิ้นมาแล้วเปิ้นก็ไปก่ะ ครับ แล้วอยู่ตี้ไหนก็บ่ฮู้ ต๋อนนั้นนั้นตุ๊เจ้าตี้มางาน มาปริวาสก็เป๋นหลายร้อยก่ะครับ 600 กว่าต๋น โด แล้วก็พร้อมหั้นละ ครับ ใผก็บ่ สูนนั้น สูนนั้น ใช่ไหมล่ะ เปิ้นเรียกว่าสูงสุดสู่สามัญ คือหันเป๋นหลวงต๋าธรรมดาเนี่ย บ่เด่นกว่าเปิ้นอีกอะ ครับ ถ้าคนไหนเด่นกว่าเปิ้น เปิ้นว่ายังบ่เถิงแต๊ ครับ ความ แบบว่าลากมีดดาบไปยองโต๊ะนี่นะ ยังจ๋ำอยู่ได้ ถ้าอย่างอันนี้บ่ใจ้ บ่ใจ้ บ่ใจ้อัน ฮ้องว่าอันจอมยุทธแต๊นะ ใจ้ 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 แบกละ ไปฝึกทำไมอะ เสียงดังไว้ก่อนนี่นะ เสียงดังไว้ก่อน โอ้ แสดงว่ารังสีอำมหิตมันมีนะ บังบ่มิดเนาะ หมู่กะเละกะละนี่กั๋วหมดอะ โยมหมดอะ หลีกทางให้เลยเนี่ย ครับ ตี้ไหนได้เปิ้นเฮียนมาเนาะ บอกว่า ครับ ถ้าสูงสุดต้องคืนสู่สามัญ ต้องบ่มีรังสีอำมหิตเอกอะ ครับ อันนี้ยังเป๋นราศีพรหมเปิ้นอยู่ จะได้บ่ใจ้ ครับ อ้าวครับ แหม 8 นาที ขออภัยอาจ๋ารย์นะว่า สามอย่างหลังผมอธิบายบ่ได้ ครับ เป๋นของพระอริยะเจ้าตังหลาย ครับ ก็เฮาก็อู้กั๋นมอกปริยัติเนาะ ครับ ครับ ถ้าเปิ้นขาดแล้วขาดเลย ขาดแล้วเปิ้นไปไหนบ่ฮู้นี่กะ ครับ เอ้า ต่อไปเฮาก็เปิดสายอะกะเนาะ ครับ เออ ศรัทธาญาติโยมได้โทรเข้ามา 4 โมงเกิ่งพอดี ครับ พอดีเวลา เอ้า ญาติโยมก็เกียมเนาะ เกียมปากกา ตี้มีกำถามก็เกียมเขียน เขียน เขียนไว้ เบอร์โทรก็คงจะแทบจะบ่ได้บอกอันนี้ เพราะว่าญาติโยมเขาอันฮู้จักเบอร์แล้ว แต่เขา หลายคนเฒ่าเต็งโทรมาหลายเตื้อ เตื้อก็สดไปหาตุ๊ลุงยองก็มี คนดำเนินรายการหลายต๋นเนาะ อ่ะ อาตมาก่ำลังจัด นี่ ญาติโยมถ้าเข้าเฟซบุ๊กจะฮู้ว่ากู้เตื้อนี่ฮับโทรศัพท์อย่างใดก็จะฮู้นี่ เตื้อก็ฮับอย่างอี้ อยากอะ เนี่ย ถ้าว่าจัดคนเดียวนี่นะ โอ้ อู้ก็ดี อู้โทรศัพท์ก็ดี ฮับอะ ไมค์ก็ดี แป๋งมิกก็ดี ผ่อคอมก็ดี ค่อยๆ ยัดๆ เนี่ย อันนี้แควนน้อย อู้แถม ครับ นี่ท่านพระครูอู้โดยยังแควนน้อย เฮาก็แป๋งคอมเฮาไปอะ เอาสายแรกเข้ามาเลย มีกำถามก็เจริญปอนได้ เจริญปอน ฟังอยู่นะเจ้า อยู่ตี้ไหน ถามเจ้า รายงานตั๋ว แม่บัวคำ แม่งอน ขี้เหล็ก ฝางเจ้า แม่เมา แม่งอนนะ อ๋อ แม่งอน แม่งอน เจ้า ฟังแล้วเป๋นใดพ่อง เจ้า แม่บัวคำนะเจ้า แม่บัวคำ ฟังแล้วเป๋นจาใดพ่องแม่ เจ้า ชอบใจ๋เจ้า แต่ชอบเจ้า ชอบใจ๋เรื่องหยัง เรื่อง ม่วนปะละ หลายอย่างนะ ม่วนเนาะ เจ้า อ้าว สาธุเน่อ สายต่อไป เจริญปอน ติดแล้ว เจ้า โทรจากไหน โทรจากน้ำตกแม่กลางเจ้า เออ อันนี้ละอ่อน ละอ่อนเนาะ น้องแก้มบุ๋มกะ เจ้า เออเว้ย น้ำตกแม่กลาง ฟังตวยใผ ฟังตวยอุ๊ยกะ ฟังตวยย่า เออ เจ้า ฟังตวยย่า อันเดียวกั๋น เออเว้ย น้องแก้มบุ๋ม เออ ฟังตุ๊ลุงเขา มันบ่ค่อยดีเลย บ่ได้โทร โอ้ ซ้ำได้โทร เป๋นหยังเน่อ เออ อยู่ดีมีสุขเน่อ เดี๋ยวนี้ดีแล้ว ดีแล้ว อ๋อ ดีแล้ว ฟังวันพูกก็ฟังแถม อยู่ดีมีสุขเน่อลูกเน่อ ได้ก็ได้เจ้า อ๋อ นี่ ละอ่อนก็ฟังนะนี่ เออ โอ้ เป๋นชั่วโมงเกิ่ง เออ เจริญปอน ยังไหว้สาเจ้า ท่านพระครูตึงสอง ฟังจากเวียงป่าเป้านะเจ้า อ๋อ แม่ชีกะ เจ้า แม่นแล้วเจ้า แม่ชีกันธนี ฟังติดตามอยู่เจ้า แม่ชีกันธนี เวียงป่าเป้า เจ้า จอมพอ เจ้า แม่นแล้วเจ้า โอ้ ธรรมะชื่นใจ๋ สบายใจ๋เจ้า ได้ฟังคำนำคำสอนเจ้า โมทนาเน่อ กำลังใจ๋ทั้งสองด้วยเจ้า สาธุ สาธุเจ้า สาธุ 0998366322 สะเตื้อก็สายมันโย้นกั๋นเนาะ สายจนกั๋นพ่องนะ กดเข้ามาแถมใหม่ ตี้หมายเลข 0998366322 มีกำถามจะสนทนาก็ขอเจริญปอน รับสาย เจริญปอน ครับ ขอกราบแทบไท้ไหว้สาในเมตตาบารมีธรรมท่านเจ้าตึงสองต๋น ด้วยความเคารพอย่างยิ่งครับ โอ้ อยากยัง ป้อหนาน ดีครับท่านเจ้า เออ ป้อหนาน ว่าจาใดป้อหนาน ท่านเจ้า ผมได้สดับรับฟังจากท่านเจ้าเมื่อนาทียังได้จ๋ำอยู่ว่า พระติสสะโพธิละมหาเถระตี้เป๋นพระเวฬาลเปล่า ได้บรรลุธรรมจากสามเณร นี่ ซึ่งเป๋นอาจ๋ารย์สอนตี้บอกว่า หื้ออุดฮูจ๋อมปลวกนี่มันมีตั๋วเงินตั๋วทองอยู่นี่ อุด จ๋ำได้เนาะ สามเณรรูปนี้มีนามปรากฏก่อครับ เพราะว่าในอดีตกาลมีหลายองค์ตี้ท่านเจ้าได้อธิบาย สามเณรโสภกะ สานุ เรวัสสะ สามเณรราหุล และสามเณรองค์ตี้เป๋นอาจ๋ารย์ของพระโพธิละ มหาเถระพระไปลานเปล่านะครับ เปิ้นมีนามปรากฏขึ้นบ่ครับต้านเจ้า เดี๋ยวลองถามต้านพระครูดูเนาะ จื้อเณรจื้อหยังนี่เนาะ ครับ วันนี้ก็ได้ฟังน้ำธรรมกำสอนต้านเจ้า เป๋นภาคของปฏิบัติครับ ก็ดูเข้มข้นดีครับ ทำหื้อเฮาได้กระตุ้นขึ้นมาแหมจ๊าดนะ ดี เพื่อตี้จะได้มีคติเตือนใจ๋เฮาเร่งรีบทำความดี เพราะอายุมันแก่เข้ามา เหลือเวลาแหมน้อยเดียวต้านพระคุณเจ้า เป๋นต้องได้ปิ๊กได้ลาแล้วครับ ขอกราบไหว้สาเมตตาบารมีธรรมต้านเจ้านะครับ ป้อหนาน ก็ได้ เดี๋ยวขอเสริมหน่อย ป้อหนานจังเจริญมรณานุสติยังมีหีบอยู่ตี้บ้านอยู่อะ เออ วางไปละ ป้อหนานสายัณ อาจ๋ารย์ตอบได้เลยก่ะ เณรหยัง เปิ้นว่ามีสามเณรรูปนึ่งบ่ได้ปรากฏจื้อ อ๋อ บ่ได้ บ่มีจื้อป้อหนาน อ๋อ เป๋นหลานศิษย์เลย อ๋อ ลูกศิษย์ของเปิ้น เปิ้นบ่สอนสักต๋น ครับ แล้วหลานศิษย์หมายความว่าลูกศิษย์ของลูกศิษย์แหมกำเอกอะ หลานด้วย เออ บ่ใจ้หลานศิษย์ คือหลานศิษย์ คือถ้าลูกศิษย์ ลูกศิษย์แล้วก็แหมอาจ๋ารย์ ผลิตผลนึ่ง ถ้าเทียบว่า ครับ ถ้าเป๋นภาษาจีนเนี่ยเนาะ ว่าตุสสะโพธิละเนี่ยเป๋นซื่อโจ้ ครับ ลูกศิษย์นี่เป๋นอาจ๋ารย์ สามเณรนี่เป๋นลูกศิษย์เอกอะ ครับ สามขั้นกั๋นนะ โอ้ ลูกศิษย์ตังหลายเป๋นต๋นอรหันตาหมด ครับ แต่เปิ้นว่าบ่มีวาสนา เปิ้นมีญาณส่องดูเนาะ ว่าเปิ้นมีวาสนาตี้สอนอาจ๋ารย์เนี่ย ครับ เปิ้นก็เลยต้องมีวาสนาฮ่วมกั๋นก่อนนะ ถึงจะสอนกั๋นได้ ต๋นอรหันตารุ่นนั้นเปิ้นฮู้อะ เปิ้นมีปฏิสัมภิทาญาณเปิ้นฮู้ ครับ ว่าต้องมีสามเณรน้อยเปิ้นเป๋นคน เปิ้นปราบกั๋นลงเนี่ย ครับ เอ้า ป้อหนานวางไปแล้ว ต้านพระครูจะถามตะกี้ ป้อหนานวางไปเหีย เอ้า เป๋นหยัง โทรมาแถมใหม่เน่อ โยม 0998366322 เจริญปอน ไหว้สาเจ้า อ้าว โทรจากไหน ฟังอยู่เจ้า บ้านดอยน้อยเจ้า เออ ดอยน้อยนี่บ่ได้ ไก๋เต้าใดเนาะ เจ้า เจ้า ว่าจะบ่โทรแล้วนะ สายมันว่างก็เลยโทรเจ้า ว่างอยู่ ว่างอยู่ ฟังอยู่ แม่งานวันตี้ 20 แม่ไปคนแรก เนาะ อ๋อ เชื่อเจ้า ต้านพระครูเปิ้นว่าไปคนแรก เอ้า งานสืบจะต๋าวันนั้น ไปกี่โมง ไปคนตี้สองเจ้า คนตี้สองเจ้า ตี้สองอยู่กา ได้ตี้สองอยู่ เจ้า ตี้นึ่ง ตี้นึ่งเป๋นอันหนองเกิดเจ้า โอ้ ลูกแผนหนองเกิด เออ เจ้า เจ้า ตี้นึ่งเป๋นอัน อันหยังก็ บ้านน้ำต้นเจ้า บ้านน้ำต้น สันป่าตอง ยายฟองเขาอะ เจ้า แม่เป๋นตี้สอง แล้วก็อันตี้สามเป๋นอันหนองเกิดเจ้า โมทนาเน่อ เจ้า สาธุ อ้าว สายต่อไป 16 นาฬิกา 30 นาทีนะ ญาติโยมจะอู้จ๋าสนทนาหื้อก๋ำลังใจ๋ โทรมาสอบถามปัญหา แจ้งพิกัดก็ได้ แจ้งความชัดของสถานีก็ต๋ามใจ๋ได้ทั้งนั้น เจริญปอน เจ้า เจ้า ไหว้สาเจ้า โทรจากไหน อี่แม่อยู่ลำปางเจ้า ลำปางนี่อำเภอหยังแม่ อยู่อำเภอแม่ทะเจ้า แม่ทะ โอ้ แล้วฟังสถานีไหน อยู่วัดฝายหินเจ้า ฟังสถานีฝายหินกา เจ้า โอ้ 104 นี่ไปแถวอำเภอแม่ทะพุ้นนะ โอ้ อี่แม่กำลังหา แม่กำลังหาปะนี่นะ เออ แม่นั่น ได้ฟังวันนี้ โด เปิ้นฟังกั๋นเมินแล้วนะ เจ้า นั่นน่ะ นั่นน่ะ กูเตี้ยได้ฟังก็เมื่อคืนของดารุณีอะ เออ กั๋นนี่ก็ไหลมานี่เน่อ เจ้า บ่าย 3 เอา เจ้า นี่มันแถมขึ้นแถมสถานีนี่ แม่นกา 104 นี่ เจ้า แถมสถานีกา เจ้า 104.5 แม่นกาเจ้า แม่นแล้ว โอ้ 104.50 ของวัดฝายหิน วัดฝายหิน เจ้า โมทนาเน่อ เจ้า สาธุ เจ้า ไหว้สาธุ อ้อ อยู่อำเภอแม่ทะ ก็ไหลมาปะ ว่ามาได้ปี๋ป๋ายแล้วเนาะ เออ โอ้ เจ้า คนเฒ่าเปิ้นอยู่บ้าน เปิ้นอยู่บ่ดาย เปิ้นก็ไหลเซาะหา บ่าย 3 เน่อ โยมเน่อ วันพูกก็มาแถม วันพูกเป๋นวันพัดเนี่ย อาตมาจัดต๋นเดียว เออ วันพูกวันพัดวันศุกร์ แล้วก็เดือนกุมภาเปิ้นก็จะมีครูบาอาจ๋ารย์หลายๆ ต๋น ได้มาร่วมกั๋นในเดือนกุมภานะ เวลาบ่าย 3 นี่เนาะ เจริญปอน ไหว้สาเจ้า พระอาจารย์ ของตนของพระองค์ อ้าว โทรจากไหน แม่แจ่มเจ้า แม่แจ่ม แม่แจ่มเจ้า อ๋อ แม่ขันแก้วกะ เจ้า ฟังชัดเจนดีเน่อท่านอาจ๋ารย์ นกกำหูจัดนักเลย เออ แม่ขันแก้วอายุเต้าใด แม่อายุ 84 แล้วเจ้า 84 กดโทรศัพท์คล่องอะได้เนาะ เก่งเลย ติดต๋ามตลอดอะ โอ้ แม่ขันแก้ว ฟังตลอดละ ตึงไม่คืนไม่ค่ำไม่เจ๊าไม่ฟัง บางทีแม่ก็บ่ได้โทรมาหาท่านเลย เออ เออ เยียะ เป๋นหยัง โทรมาพ่องเน่อแม่เน่อ เจ้า โจคดี โจคดี สาธุ อันนี้ เจ้า แม่ขันแก้ว ไหว้สาเจ้า แม่ขันแก้วเปิ้นอยู่แม่แจ่ม ติดต๋ามฟังตี้มนต์เสียงธรรม 106.25 0998366322 บ่ได้บอกเบอร์โทรอย่างอี้มาเมินละ ระยะหลังอาตมาจัดเมื่อเจ๊า อาตมาก็บ่เปิดสายเนาะ บรรยายไปจ๋นหมดชั่วโมง หมดชั่วโมงอะ เออ ได้เป๋นจัดเมินมาละ บ่ได้เปิดสายโทรศัพท์ เจริญปอน เจริญปอน ติดแล้ว ปิดวิทยุเหียกำเนาะ แล้วก็อู้กับโทรศัพท์ เจริญปอน ติดแล้ว เออ เออ ติดแล้วนะ เจริญปอน เออ อันนี้ถ้าจะงง คนเฒ่า เวลาโทรนี่จะต้องปิดวิทยุเหียเนาะ แล้วก็ฟังโทรศัพท์ เฮาก็หรี่ลงเหียหน้อย ถ้าเฮาไปหนัวฟังวิทยุมันจะงงนะ อาตมาเจริญปอนแล้วก็ญาติโยมก็ย่ำตอบเตื้อนะ ถ้าเฮาฟังวิทยุนี่จะงง กู้รายก๋านนะเนาะ เวลาโทรหาเปิ้นนะ ครูบาอาจ๋ารย์ หื้อเฮาปิดวิทยุเหีย แล้วเฮาก็อู้กับโทรศัพท์ เฮาตึงกดโทรศัพท์อู้หรอ บ่ใจ้ว่าเฮาไปอู้กับวิทยุ เฮากดโทรศัพท์ เฮาต้องอู้กับโทรศัพท์เพ ถ้าว่าอู้จบ ก็ก้อยไปเปิดวิทยุ เสียงเฮาก็ไปโผล่ออกปุ้น แต่เฮาใค่ฟังเสียงตั๋วเก่าอะ ใค่ฟังเสียงตั๋วเก่าก็ต้องฟัง ไหว้สาเจ้า เจริญปอน เจ้า จากแม่เหียะ แม่วันแม่เหียะนะเจ้า เออ ไหว้สาตึงสองต๋นสององค์ แม่อยากจะถามว่า ตี้ท่านอาจ๋ารย์บอกว่าสำเร็จธรรมขั้นนั้นขั้นนี้ แล้วเฮาจะฮู้ได้ไงว่า ขั้นนี้เป๋นอันนี้ ขั้นนี้ เป๋นขั้นไหนอะ สำเร็จ ด้านนี้ คือ เอาหยังมาวัดเองเนาะ อย่าตำหนิเน่อเจ้า ท่านอาจ๋ารย์ เพราะว่าแม่นี่เหมือนกับว่าอยู่ในความมืดอะเนาะ บ่ได้หันเดือนหันตะวันนะ พอเฮาหันแสงสว่าง เฮาก็โล่นตั๋วเอะเจ้า เออ เจ้า เออ เจ้า ขอบพระคุณเจ้า ไหว้สาเจ้า รอฟัง ถามแค่นี้แน่เจ้า รอฟังในวิทยุเนาะ อันนี้อยู่แม่เหียะ เดี๋ยวรอฟัง ปิดก่อนบ่ เฮา เอากะ เอาคนนี้ เดี๋ยวตอบ เดี๋ยวมันจะกำถามนักเองเนาะ ครับ เวลาจะบ่ปอเองเนาะ ขออาจ๋ารย์ทวนสาย ครับ ก็เดี๋ยวจะปิดโทรศัพท์ก่อนเน่อโยมเน่อ เนาะ ขออนุญาตได้ปิดโทรศัพท์ก่อน อ้าว เมื่อปิดโทรศัพท์แล้วก็จะได้ทวนสาย แล้วเฮาก็จะมาตอบกำถาม มีตึงหมดตึงมวลก็แปดท่าน แปดสาย แปดสาย มีแม่งอนฝาง นึ่ง สอง น้องแก้มบุ๋ม อยู่น้ำตกแม่ก๋าง สาม แม่ชีกันธนี เวียงป่าเป้าจอมพอ สี่ สาม เวียงป่าเป้า สี่ ป้อหนานสายัณ ยางเนิ้ง สารภี ถามเรื่องสามเณรจื้อหยังนี่เนาะ เปิ้นว่าสามเณรรูปนึ่งนี่นะ บ่ปรากฏจื้อเนาะ ป้อหนานเนาะ สายตี้ห้า ดอยน้อย ดอยน้อย ดอยหล่อเฮาเนี่ย ใก้เนี่ย บ่ไก๋เต้าใด สายตี้หก ลำปางแม่ทะ อยู่อำเภอแม่ทะ จังหวัดลำปาง ฟัง 104.50 ท่านอาจ๋ารย์วิศวัตรเปิ้นก็เป๋นคนลำปางเหมือนกั๋นเนาะ อาจ๋ารย์วิศวัตร วรกิจโจนี่นะ ผู้อำนวยการ 104.50 นี่เปิ้นเป๋นคนลำปางเหมือนกั๋น แล้วก็สายตี้เจ็ด แม่ขันแก้ว แม่แจ่ม แปด แม่เฮียะ แม่เฮียะ อำเภอเมืองเนาะ ถามว่าเฮาจะฮู้ได้จาใด ท่านพระครูอู้เรื่องสำเร็จธรรมขั้นนั้นขั้นนี้ ฮู้ได้จาใด เอาอะหยังมาวัด ถ้าเป๋นนักเรียนเปิ้นก็เฮียน ป.1 ป.2 ป.3 อันนี้ฮู้ก่ะ เปิ้นเอาใบประกาศหื้อกั๋น จบปริญญานั้นประโยคนั้น จบปริญญานั้นปริญญานี้ แต่เวลาเฮาเข้าไปปฏิบัตินี่ เฮาจะฮู้ได้จาใด ว่าขั้นนั้นขั้นนี้ขั้นไหนครับ นิมนต์ครับ อู้ ถ้าต๋ามต๋ำราหลวงพ่อจำเนียรเนาะ เปิ้นว่า ครับ เอากิเลสมาวัด กิเลสตั๋วเก่า มาวัด และถ้าสูงสุดคือพุทธเจ้ารับรอง ถ้าว่าหื้อยังโขดอยู่ก็ตกจั๊นอะ ตกจั๊น โอ้ โยมนี่ไม่เอาอะไรแล้ว ท่าน พระครู ลองยกตั๋วอย่างหน่อยอะ อันนี้คนไปปฏิบัติกับหลวงปู่ตื้อ ครับ อาจารย์ธัมโม รุ่นบุรพาจารย์ ท่านผู้เฒ่าละ หลวงปู่มั่นปู้นละก้า รุ่นปู้นอะ ครับ แม่ชีเปิ้นปฏิบัติดีปฏิบัติชอบเก่งอีกอะ ครับ เถิงสภาวะตี้มันว่างใสสะอาดหมดอะ แล้วก็คราวนี้คนก็ประชุมกั๋นหลายคนเนาะ ครับ ตุ๊เจ้าพระเณรอุบาสกอุบาสิกาอะไร แม่ชีนี่ก็ก๋านต้อมก้อมต้อมก้อม ครับ มากราบหลวงปู่ ไปอู้หลวงปู่เนาะ ว่า หลวงปู่เจ้าเอกอะ เปิ้นอยู่แม่แตงนี่หรอ สำนักหลวงปู่ตื้อ ครับ แล้วก็ข้าเจ้าว่างหมดใสสะอาด บริสุทธิ์ ข้าเจ้าสำเร็จธรรมละ บ่มีกิเลสหยังแล้ว ครับ ฮู้แล้ว ครับ หลวงปู่สอนดี ครับ เข้าใจ๋กับหลวงปู่นี่แหละ ครับ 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 โอ้ ใค่ยกย่องหลวงปู่หน่อยเนาะ ครับ หลวงปู่สอนข้าเจ้าก็ สอนอย่างใดข้าเจ้าก็ทำได้หมดเอกอะ หลวงปู่ว่าใดครับ โมกต๋าใช่ไหม อีตอแหลอย่าง บ่ฮู้ตันนะเนาะ ครับ เออนะ ฉันไม่ใช่ตอแหลนะ อ๋อ หลวงพ่อนะ ฉันรู้จริงๆ ฉันเข้าใจจริงๆ อะ เออ เออ ตกไปเลย เออ บ่ใจ้ลูกศิษย์แต๊ หน้าแดง หน้าดำหน้าแดงขึ้นมาเถียงหลวงปู่เลยมัน บ่ใจ้ลูกศิษย์แต๊ แต่หมู่ตี้อยู่ตวยหลวงปู่เปิ้นฮู้ดีเนาะ ใค่หัวคือ ใค่หัวกั๋นก็ เออ ก็ตกจั๊นน่ะ ครับ ครับ โขดยังมา มีอยู่เอกอะ ครับ หลวงพ่อท่านบอกว่าโขดอย่างรุนแรงนั่นคือใจ๋หม้อนรก อ๋อ ถ้าคนไหนโขดอย่างรุนแรงนี่บ่ใจ้ละ ครับ แล้วถ้าต๋ามภาษานักเรียนเปิ้นว่าเอาสังโยชน์มา สังโยชน์มาวัด สังโยชน์มีกี่อย่างครับ มี 10 อย่าง ลองไล่มาได้ สังโยชน์สามอย่างเบื้องต้นเนี่ย สามอย่างแรก ละ ถ้าเวลา สามอย่าง มรรคญาณจะตัดปกขาดสามอย่างพร้อมเดียวกั๋นเลย อันนี้คือไปจั๊นไหน มัน ถ้าละสามอย่างนี้แล้ว ถ้าสมมุติบัญญัติ ครับ ถ้าคนเปิ้นปฏิบัติ เปิ้นว่าเปิ้นละอย่างเดียวเปิ้นเป๋นอย่างสักอย่างอะ แต่อันนี้ภาษาสมมุติบัญญัติบ่ได้ ครับ ครับ ว่าเป๋นหั้นเป๋นนี่ แต่ถ้าคนตี้เปิ้นปฏิบัติจริงๆ เปิ้นว่าเปิ้นเป๋นอย่างสักอย่างอะ ครับ แต่อันนี้ภาษาสมมุติบัญญัติว่า ถ้าผู้ใดได้ละสามตั๋วเนี่ย ครับ โดยมรรคญาณเบื้องต้นตัดเนี่ย สมมุติบัญญัติเรียกว่าเป๋นพระโสดาบันมันน่ะ ครับ มีอย่างพ่อครับ สามอย่างนี้ เดี๋ยวยกตั๋วอย่างก่อน ครับ ยกตั๋วอย่างว่าอาจ๋ารย์ประเสริฐ อุทัยเฉลิม เปิ้นเป๋นใผ เปิ้นเป๋นครูสอนวิปัสสนาทั่วประเทศนี่แหละ ครับ เป๋นฆราวาส ตี้เปิ้นมีลูกศิษย์ลูกหา คนก็ยอมรับนับถืออะ ครับ ยอมรับเลยว่าเปิ้นเป๋นอาจ๋ารย์ อาจ๋ารย์ประเสริฐ ครับ ครับ เปิ้นบอกว่าต๋อนตี้เปิ้นยังหนุ่มยังน้อยน่ะ ป้อเปิ้นหื้อยุหื้อไปปฏิบัติธรรมเข้าคอร์สเข้าอันนั้นนี่ ครับ ถ้าป้อเปิ้นบ่ไป เปิ้นว่าเปิ้นเป๋นคนดีแล้วอะ ครับ ป้อเป๋นคนดีแล้ว ดีแล้ว บ่ไปละ บ่ไปละ ลูกหลานก็ฮู้นะ ป้อเป๋นคนดีจริงๆ อะ ครับ เพื่อนฝูงก็ฮู้ อบายมุขบ่เกี่ยวข้อง ปฏิบัติตั๋วดี เออ ขยันหมั่นเพียร ครับ บ่คดบ่โกง แล้วเปิ้นเป๋นนายทหารตวยอะ โอ้ เจ้านายก็ฮู้ สุดยอดแล้วกะ สุดยอดของก๋านตี้ ต้องไปวัดก็ได้อะกะ ว่าเปิ้นเป๋นคนดีแล้ว อย่าไปหยัง หื้อลูกหลานไปเต๊อะ ครับ เปิ้นก็บ่ขัดลูกหลานนะ ได้ก็ ได้ก็ ก็เปิ้นก็เป๋นคนดีนี่มาตลอด ต๋อนหลังมา ปลดเกษียณมาอะ อายุ ครับ 60 แล้วก็เปิ้นแข็งแรง เปิ้นเป๋นทหารเก่าเนาะ ครับ ฟิตร่างก๋ายตลอด ปั่นรถถีบ ออกก๋ำลังเอ๊ะ คราวนี้พอเหมือนมันฮู้สึกว่าต๊องมันอืด มันเจ็บต๊อง ก็บอกหื้อลูกหลานว่าป้อกิ๋นข้าวบ่ลง มันอืดต๊องนี่นะ ครับ ว่าไปกวดไปหรอก จวนป้อไปกวด ครับ เป๋นพังผืด อ๋อ เป๋นพังผืด ผ่าตัดบอกว่า เอาเลย ป้อแข็งแรง เป๋นหยัง ผ่าก็ผ่า หมอก็ผ่าเอาพังผืดเอาหยังออก ในลำไส้ เขาก็แข็งแรง ปั่นลูกถีบอย่างเก่า ครับ ฟิตร่างก๋าย เหมือนนั้น ฮู้สึกว่าอย่างเก่าละ เออ เออ ไปกวดคราวนี้พังผืดมันก๋ายเป๋นมะเร็งมัน นั่น ลามไปแล้ว ใจ๋ตกละ เป๋นจะใดอะ ผมไปขอลูกหลาน สู่เขาตี้ป้อบอก เอาไปปฏิบัติ ขอปฏิบัติกั๋นอย่างสู่เขานะวะ ตี้สู่เขาเข้าคอร์สกั๋นน่ะ นั่น มันตุ๊ก คนตี้มัน ตันอยู่ก่อ ตันอยู่ก่อ คนตี้มันหันมรณานุสติส่องหน้าส่องต๋า มันก็ผวาแหละ ครับ อ๋อ ความดีตี้ตั๋วเก่าทำมา มันจ้วยบ่ได้ตั๋วเนี่ย มันเริ่มกั๋วละ มันกั๋ว กั๋วต๋ายอะ จะเอาหยังมาเป๋นตี้เปิ้งอะ ครับ ขอสู่ขอสอนอี่ป้อหน่อยได้เอกอะ นั่น อันนี้อาจ๋ารย์ประเสริฐ อุทัยเฉลิม เปิ้นเป๋นคนเล่าเอง เล่าเอง ครับ เปิ้นว่าบ่ยกตั๋วอย่างใผ เอาป้อเปิ้นเองนี่แหละ ครับ มาสอนหื้อลูกศิษย์ลูกหาฟังเองมัน แล้วเปิ้นก็บอกว่า อี่ป้อลองหลับต๋าลอ ครับ หลับต๋าแล้วก็นึกว่าตั๋วเฮาบ่ใจ้ของเฮาเอ๊ะ ครับ ร่างก๋ายก็ดี ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเนี่ย อาก๋าน 32 นี่บ่ใจ้เฮา แต่ ครับ จิตใจ๋นี่ตวย ว่าบ่ใจ้เฮา หลับต๋าลงไป ป้อบอกว่าก็ของเฮานะกะ มันเป๋นของใผอะ เป๋นแท่งทึบเลยว่าของเฮา หลวงพ่อลองสวะ เออ บ่ใจ้หลวงพ่อ ป้อลองสวะแล้วว่าบ่ใจ้เฮานะ ครับ มันบ่ได้ มันสวะบ่ได้ มันก็เป๋นของเฮาอันนั้นน่ะ ลูกหลานเขาบอกว่า ถ้าเทียบว่าป้อเนี่ยเหมือนกับคนตี้เดินทางไปก๋างทะเล ครับ จู่ๆ เฮือล่มเนี่ย แล้วมาสอนกั๋นว่า หื้อว่ายน้ำมันบ่ได้ เพราะบ่เกยฝึกว่ายน้ำมาก่อน ครับ ก็ต้องจ๋มน้ำต๋ายละ ป้อเนี่ยเหมือนกั๋น บ่เกยฝึกเอาตั๋วเอาต๋นนี่ออก บ่เกยขัดเกลาเรื่องความเป๋นตั๋วเป๋นต๋นเนี่ย จู่ๆ หื้อเอาตั๋วเอาต๋นออกเมื่อบั้นปลายชีวิตแล้ว โรคภัยไข้เจ็บมาเบียดเบียนแล้ว ครับ บ่ได้ละ นะ ป้ออยากกิ๋นหยัง ป้ออยากจะทำหยังต๋ามใจ๋ได้ เหมือนวันนั้นป้อเปิ้นก็ต๋ายด้วยโรคมะเร็ง จะไปภพภูมิไหน เพราะว่าอันนี้ ครับ อาจ๋ารย์เปิ้นก็บ่ได้บอกเนาะ เปิ้นบอกว่าความเป๋นตั๋วเป๋นต๋นของป้อตี้บ่ได้ขัดเกลาเนี่ย มันยังฝังแน่นอยู่ อันนี้เหมือนกั๋น ครับ ถ้าคนไหนอยากจะฮู้ว่าตั๋วเก่าว่า ตั๋วเก่าได้บรรลุธรรมของพระพุทธเจ้าก่อน ต้องฝึกสมถะวิปัสสนา แล้วก็แน่ใจ๋ว่าก๋ายใจ๋นี่บ่ใจ้ของเฮาอะ ครับ ภาษาธรรมะ จ๋นเถิงขนาดนั้น ว่าเนาะ บ่ใจ้กึ๊ดเอาเดาเอา ต้องฮู้ได้นะ ต้องฮู้ได้ว่า ปัจจัตตังอะ ต้องปัจจัตตังฮู้ได้ว่า มันบ่ใจ้ตั๋วเฮาจริงๆ เนี่ย แต่ก่อนตี้จะไปเถิงปัจจัตตังนี่กะ อ๋อ ต้องฝึกกั๋นหนัก มันมีหลักสูตรตวยอะ มีหลักสูตรตวย บ่ใจ้เยียะไปเลย ครับ แล้วก็คำสอนชนิดนี้เนาะ ครับ มีแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเท่านั้นตี้ฮู้นะ แล้วก็สอนครูบาอาจ๋ารย์มา แต่ละรุ่น แต่ละรุ่นสืบรุ่นกั๋นมา เป๋นหนตางเส้นเดียว ครับ สำหรับบุคคลคนเดียว แล้วไปตี้แห่งเดียวคือพระนิพพาน คืออย่างความละความเป๋นตั๋วเป๋นต๋น ศัพท์ธรรมะเรียกว่าสักกายทิฏฐิ ครับ เป๋นสังโยชน์อันตี้นึ่ง ตั๋วตี้นึ่ง ครับ อันตี้ เฮาจะยอมละว่าเถิงวันนี้ ก็ของเฮาเนี่ย อย่าว่าตั๋วต๋น แม้แต่ข้าวของสมบัติเนาะ ก็นั่น บ้านเฮา ลูกเฮา หลานเฮา ก็ไปวันเดียวยังบ่ได้อะ ไปเผื่อข้าวตอนยังกึ๊ดเถิง ปุตตาคีเว ธนังปาเท กิริยาหัตเถอะ ออกบ้านไปเกิ่งวัน ใค่ปิ๊กเลยอะ บ่วงหมู่นี้เป๋นกำ เพราะว่ากำสัปเหร่อมัดมือ ครับ มัดมือผีว่านะ มีลูกเหมือนเชือกผูกคอนี่นะ ครับ ต้องละอันนี้ ละอันนี้ โอ้ กะอันแรกมันหนาแล้วนี่ มันหนา ละ กึ๊ดเอาเดาเอา เปิ้นเรียกว่าอันคมเอา ต้องตัดโดยมรรคญาณตี้ว่าไปขุดฮากขุดมูลมันน่ะ ครับ ใผตัดได้ คือมรรคญาณของพุทธเจ้าเนี่ย บ่ใจ้ว่าใผจะตัดได้นะ ครับ มรรคญาณตั๋วนี้พุทธองค์ต้องบ่มบารมีเถิง 20 อสงไขยก่อนนะ กว่าจะแป๋งขัวนี่ กว่าจะสร้างตางเดินอันนี้ กว่าจะเป๋นมรรคะตั๋วนี้อะ กะสักกายทิฏฐิก็หนาแล้วนี่ ถ้าเป๋นตั๋วดาบ ก็พระองค์ตี๋ดาบตั๋วนี้มา 20 อสงไขย กว่าจะได้ดาบตั๋วนี้มาตัด เอามาหื้อ มอบหื้อนะ มอบหื้อเนี่ย ครับ ยื่นหื้อแล้ว มอบหื้อแล้ว โอ้ ส่วนมากเขาจะได้ยินพระองค์ว่า ได้ยินในต๋ำราว่าพระองค์สร้างบารมีมาสี่ ครับ นี่มาโลนแล้ว อ๋อ สี่อสงไขยปลายแสนนี่นะ อันนี้พยากรณ์แล้วเต๋มแล้ว อ๋อ แล้วก่อนนั้น ก่อนนั้นอีก ก่อนอีก มากมาย แต่ละ แล้วกว่าจะได้ดาบสรีกัญชัยเนาะ ดาบตั๋วนี้มามอบหื้อ บำเพ็ญ บำเพ็ญมา เป๋นโพธิสัตว์แหมลอ พุทธเจ้าแต่ละพระองค์ เอาชีวิตเขาแลกมานะ ครับ กว่าจะได้ดาบสรีกัญชัยตั๋วนี้มา ครับ ก็เรียกว่ามรรคญาณมาตัด สักกายทิฏฐิตั๋วเนี้ย อันตี้สอง วิจิกิจฉา เป๋นอันใด แปลว่า เอ๊ะ อย่างไรอะ ความสงสัย เอ๊ะ ในพระพุทธพระธรรมพระสงฆ์ เอ๊ะ ในกรรมในเวร บาปบุญคุณโทษมีจริงก่อ มันจะแต๊ก่อหา พุทธเจ้าสำเร็จธรรมบ่ใจ้ก่อ มีเหมือนกั๋นเหรอ มี ละอ่อน เรื่องพุทธเจ้ามันยิ่งใหญ่เล่ากั๋นก้าอะ ละอ่อนวัยรุ่นตี้เขาอธิบายอะ ตี้ว่าประสูติมาแล้วเดิน เขาก็บ่เจื้อนะ มันจะเป๋นไปได้ว่ามนุษย์เฮาอะ โดยมนุษย์ธรรมดา จะมาเตียวนะ มันเป๋นไปบ่ได้ เนี่ย แล้วเฮาอยู่ว่าอย่างใดอะ เพราะว่าเขาสงสัยก็สงสัยไปเถอะ ปล่อยมันวิจิกิจฉาไป อันนี้คนอื่นว่านะ อย่างผมเนี่ย ถ้าคนไหน ผมอู้โดยฮะเอ๊ะโดยนะ ก็บอก อ๋อ บ่สอน อ๋อ เฮามีวาสนาชักสะพานเสีย ผมอู้โดยลง อธิบายหื้อตึกอะ เนาะ เฮาอู้อย่าแย่ง จริงอู้ก็อย่าแย่ง อู้ก็อย่าแย่งเนี่ย แย่งอยู่ในใจ๋ ถ้ามันยินดีตี้จะฟังเนาะ น้อมจิตเข้ามายินดีตี้จะฟัง เนี่ย ว่า ก็จะได้รับธรรมะ ผมไปเจอฝรั่งเนาะ ฝรั่งนี่เขาทำก่อนนะ เขาบอกแต่เขาทำ ครับ เรื่องเหตุผลมาถกกั๋นมาโลน เขาบ่ลึงเนาะ เขาบ่ลึง เป๋นนักเรียนตี้ดีอะ ถามสงสัย บ่สงสัยอาจ๋ารย์ว่าไง ผมว่าอย่างนั้น เอามาเลย ยอม เดี๋ยวนี้ถ้าจะเอาแล้วเนี่ย ถ้าจะกิ๋นจะบริโภคอะ เนาะ อาจ๋ารย์ว่ามาเลย อย่าทำอย่างใด ครับ จิไปไหนก็ไปตางนั้นอะ เหตุผลมาถกกั๋นมาโลน อ๋อ อันนี้ดีอย่างนึ่งเนาะ แต่ของเฮามันเอ๊ะนักอะ ไปหยังอะ 3 วันได้หยังอะ เฮียนนักธรรม เฮียนมหา เฮียนหยังมาสักพัก เฮียนกำสอนของพุทธเจ้าเป๋นคัมภีร์ ก็ยังเอ๊ะอยู่อะ ครับ ก็เข้าใจ๋บ่ได้ ถ้าคนไหนมีเอ๊ะในใจ๋แสดงว่ายังไก๋พระอริยเจ้าอยู่ วิจิกิจฉา เอาตั๋วนี้มาวัด อันตี้ สอง ครับ อันตี้สาม สีลัพพตปรามาส สีลัพพตปรามาส แปลว่า ปฏิบัติไปเลย อ๋อ ไปเลย คืออย่างหมู่บรรดาเดรัจฉีตังหลาย หมู่บรรดาลัทธิต่างๆ บ่ใจ้แนวมรรคญาณ บ่ใจ้แนวมรรคแปดเอง บ่ใจ้ตางสายก๋าง บ่ใจ้ตางตี้พุทธเจ้าแป๋ว บุญโคบุญคุ้มแปะ ครับ หมู่ชีเปยอยู่มื้อเนี่ย ก็นึกว่าตางเนี่ยคือตางสำเร็จ แต่เขาก็ว่าเขาสำเร็จนะ ก็เข้าใจ๋เอาเองอะ เข้าใจ๋เอาเอง อันนี้มานี่เป๋นอรหันต์แล้วอะ อย่างเฮาหลงทิศ อาจ๋ารย์เกยหลงทิศก่อ เกยก่า เปิ้นว่ามัน เปิ้นว่าตางเหนือ เฮาว่าตางใต้ เฮาก็ยังลู่เถียงเขานะ ก็มันว่าตางใต้จริงๆ อะ เฮาว่าเฮาถูกอะ มี ผมเกยอ่านปะอยู่ ต๋อนนั้น อย่างเฮืออับปางก๋างทะเล แล้วก็ผ้าครัวลุ่งลิ่งอะ ตั๋วเก่าก็ผ้าหลุดลุ่ยอะ เตียวไปคนหันป่วยกั๋น พระพายะ ฮะ พายะ แต่บุญเปิ้นนักนา บุญเปิ้นนักนา ก็คนก็เลยสรรเสริญว่า โอ้ ก็เลยหลงไปอย่างนั้นน่ะ หลงว่าตั๋วเก่าเป๋นผู้วิเศษอะ แต่เพื่อนเปิ้นมีกัลยาณมิตร สะกิดเนาะ คติกาละอยู่เมืองชั้นสุทธาวาส มาบอกเลย มาบอกว่า เสี่ยวเฮาปฏิบัติตวยกั๋นนะ บ่ได้เน่อเนาะ อ๋อ บ่ได้เน่อ เสี่ยวหลงผิดแล้วนะ แต่เปิ้นก็เจื้อเสี่ยวเปิ้นเนาะ อ๋อ เพราะปฏิบัติตวยกั๋นมา ครับ อาจ๋ารย์ฮู้ประวัติว่าปฏิบัติกั๋นมาอย่างใด ขึ้นไปบนถ้ำมาก่ะ ครับ ถีบคันไดขว้างเลย ถ้าบ่สำเร็จเฮาก็ ต๋ายก็ต๋าย ต๋าย ยอมต๋าย องค์ตี้เป๋นคติกาละนี่ไปอยู่จั๊นบน จั๊นพรหมบน พายะเหรอ พายะก็มาเนี่ยเป๋นผีโป่ยนะก่ะ เข้าใจ๋ว่าตั๋วเก่าเป๋นอรหันตา ต๋อนนั้นลาภสักการะนักโล เนาะ พอเพื่อนมาเตือนกลับใจ๋เลย กลับใจ๋ ก็จะต้องมีกัลยาณมิตร ครับ อันนี้คือตั๋วสังโยชน์เบื้องต้น ปฏิบัติบ่ผิดอีกอะ ถ้าต๋ามศัพท์เปิ้นก็ว่าลูบคลำอะ ลูบคลำ ครับ หมายความว่าเยียะบ่แต๊พ่อง ปฏิบัติผิดพ่อง ครับ บ่ถูกแนว ครูบาอาจ๋ารย์บ่มีแบบ บ่มีแผน ศิษย์บ่มีครู เยียะไปเลย ครับ เข้าใจ๋เอาเองว่าอย่างอี้สำเร็จอะ อันเนี้ยแล้วอะ แต่ถ้าพระอริยเจ้าเปิ้นบ่มีเอะแล้ว เปิ้นจะตรงดิ่งเส้นเดียวของพุทธเจ้าไป แล้วตี้ยังออกข่าวเฮาเนาะ อันหยังก็อดีต สส. อะ เออ เฮาบ่ละลาบละล่วงไหวละ อันนั้นเปิ้นว่าสำเร็จอะ เปิ้นก็ประกาศตั๋วเปิ้นน่ะ มาออกมาเป๋นหยัง เป๋นหยังเนาะ โอ้ ญาติโยมก็ถามเหมือนกั๋น ถ้าเปิ้นสำเร็จแต๊ก็เอาหยังมาวัด ถ้าคนไหนเอาสังโยชน์สามตั๋วนี้มาวัดนะ ครับ แสดงผู้นั้นได้ธรรมะพุทธเจ้าเบื้องต้นละ แล้วมีพระนิพพานรับรองโดยเปิ้นสามารถจะถึงได้ทุกเมื่อ ครับ แล้วเฮาอย่าไปถึงแดงดาว เพราะเปิ้นตัดสังโยชน์ขาดเดียว เปิ้น ครับ เป๋นสมุจเฉทอะ อย่างใดก็บ่ฮู้อะ ครับ ก็ต้อง เนาะ และสมัยนี้ก็บ่มีพระพุทธเจ้ารับรองอะ ถ้ามีพระองค์รับรองเปิ้นตึงบอกหรอ เออ เปิ้นบอก ต๋นนั้นเป๋นต๋นนี้ ต๋นนี้เป๋นต๋นนั้น สำเร็จ เพราะนั้น เป๋นอย่าง เป๋นอย่าง เปิ้นจะฮู้โดยเฉพาะต๋นของเปิ้นเอง ครับ ว่าตั๋วเก่าละสักกายทิฏฐิความเป๋นตั๋วเป๋นต๋นนี่ขาดออกจากจิตโดยเด็ดขาดก่อ บ่สงสัยในพระรัตนตรัยในคำสอนของพระองค์ก่อ บ่ปฏิบัติไปเลยก่อเนี่ย ถ้าสามตั๋วนี้ขาดแสดงว่าเป๋นพระอริยเจ้าเบื้องต้นของพุทธองค์ ครับ เป๋นสาวกของพระองค์แล้ว มีพระองค์เป๋นตี้เปิ้งตี้ระลึก ฮู้ตางเดินของตั๋วเก่าแล้ว ครับ ว่าจะไปไหนอะ เปิ้นเรียกว่านิยตบุคคล ครับ บุคคลผู้เที่ยงแท้แน่นอน บ่แปรเป๋นอย่างอื่น ชั่วอนันตกาลเลยนะ ครับ ขาดแล้วขาดเลยก็บ่ปิ๊กมาเป๋นอย่างเก่าแล้ว บ่ เปลี่ยนแปลง บ่เปลี่ยนละ อ๋อ ครับ ตี้จริงสังโยชน์มีตึง 10 อย่างก่อนะ ครับ เฮาได้สาม สาม เอาแหม เอาแหม ปอละ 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 เวลาอย่าบ่ปอ ปอละ เวลา เพราะเดี๋ยวนี้ 4 โมง 52 นาที ครับ ก็นิมนต์ท่านพระครูสรุปครับ เดี๋ยวจะได้ล่ำลากั๋น ครับ อาจ๋ารย์บอกข่าวบุญอย่างน้อยว่าอย่า ครับ เป๋นข่าวบุญไปตางใด โอ้ ของเนี่ย ก็ญาติโยมท่านตังหลาย วันนี้วันตี้ 26 ก็เหลือเวลาแถมเกิ่งเดือนเนาะ ประชาสัมพันธ์ข่าวสารงานบุญแหมสักเล็กน้อย เวลาแหมเกิ่งเดือนนี้ไปตางหน้าก็วันตี้ 14 14 กุมภา เป๋นสัปดาห์ส่งเสริมพระพุทธศาสนา วันมาฆบูชานี่เป๋นวันตี้ 16 ถ้าเฮาจะจัดงานวันตี้ 16 ก็แต่ละวัดเปิ้นก็มีกิจกรรมของเปิ้น เพราะว่าเป๋นวันสำคัญของพระพุทธศาสนา ก็เลยเลื่อนขึ้นมาจัดเป๋นวันตี้ 14 กุมภา เดือนหน้า วันตี้ 14 นี่เป๋นวันจันทร์ ก็ฝากเจิญจวนญาติโยม กิจกรรมนึ่งก็จะได้ร่วมกั๋นตานเก้าอี้ ตี้เฮาตังหลายฮอมกั๋นมา จะได้ตานเก้าอี้อย่างดี แล้วก็โต๊ะแถม เอาไว้ใจ๊ตี้ม่อนพระศรีสองเมือง บ่เต้าแต่นั้นก็จะได้ตานดอกเฟื่องฟ้า ดอกพญาเสือโคร่ง ดอกเสี้ยว แล้วก็ดอกต่างๆ ญาติโยมจะได้ปลูกตวยกั๋น มีต้นไม้ในพุทธประวัติตวย ต้นไม้ตี้พุทธเจ้าเปิ้นตรัสรู้ตวย เนี่ย เปิ้นตรัสรู้ไว้ เปิ้นไปเสวยวิมุตติสุขตี้ไหนตังใดก็จะมีป้ายบอกหื้อ ในความสำคัญเกี่ยวข้องกับตางด้านพุทธศาสนา วันตี้ 14 นั้นก็ตลอดทั้งวัน กิจกรรมมีก๋านตอดผ้าป่า ตานเก้าอี้ แล้วก็ปลูกดอกไม้ เป๋นไม้ประดับไม้ดอกตวยนะ ศรัทธาญาติโยม ก็จะปลูกกั๋นสองครั้ง ครั้งแรกก็คือวันเนี้ย 14 กุมภา แหมครั้งนึ่งก็ หลังจากตี้ฝนลงมาแล้ว ฝนลงมาในเข้าพรรษา วันตี้เปิ้นมีประเพณีไหว้สาพระศรีสองเมือง ก็จะได้ปลูกอันนั้นแถมกำ ต้นไม้ต่างๆ ก็ฝากเจิญจวนตวยเนาะ แล้วแถมงานนึ่ง วันนั้นไปแหมเดือน เดือนมีนาคมก็ 18 19 20 มีนา จะมีงานตี้ม่อนพระศรีสองเมือง วันตี้ 18 นั้นก็จะมีก๋านอบรมสมโภชพุทธาภิเษก เบิกเนตรไขต๋าพระเจ้า พระเจ้าคือพระเจ้าศรีสองเมือง ตี้เปิ้นเอาไว้หั้นเมินแล้วก็จะปิดทอง จะปิดทองคำเปลว หื้อพระเจ้าศรีสองเมือง แล้วก็จะได้เบิกเนตรไขต๋าพระเจ้า มีก๋านอบรมสมโภชพุทธาภิเษกเหรียญพระศรีสองเมือง แล้วก็เหรียญแม่นางแก้ว ซึ่งเหรียญทั้งสองนี้ก็จะเอาไว้เป๋นก๋องทุน เพราะว่าสถานตี้ทั้งสองก็ต้องมีคนดูแล เฮาปลูกต้นไม้แล้วก็ต้องมีคนหดน้ำ ต้องมีคนกวาดคนเผี้ยว กำอั้นก็สกปรกเนาะ เฮาก็จะได้เอาปัจจัยตี้ญาติโยมได้ร่วมบุญทั้งหมดอะ แป๋งคันได คันไดเผิกตังเหนือ ตี้ซี้คันไดมันไล่บ่ได้กั๋นนะ ก็จะแป๋งคันไดเผิกตังเจียงฮายปู้น จะแป๋งแหมกำ อันนี้ก็แจ้งอนุโมทนาญาติโยม วันตี้ 18 พุทธาภิเษกตลอดทั้งคืน กวนข้าวติ๊บตวย แล้ว 19 ยกยอดฉัตร 19 มีนา ยกยอดฉัตรตี้เจดีย์ศรีสองเมือง โดยคุณแม่จันทร์ฟอง กิ่วแก้ว กับลูกหลาน ได้ร่วมกั๋นสร้างถวายเป๋นตานในพุทธศาสนา เจดีย์ศรีสองเมือง ดอยตุง แล้วก็ดอยสุเตพ จะได้ยกยอดฉัตรกั๋นเนาะ วันตี้ 19 วันตี้ 19 เมื่อคืนนั้นก็จะสมโภชแถม จะเจริญพุทธมนต์สมโภชกั๋นแถมทั้งคืน แล้วก็วันตี้ 20 นั้นก็จะตานผ้าห่มพระธาตุ ผ้าห่มพระธาตุก็ดอยตุง ก็เป๋นฝั่งเจียงฮาย แล้วก็ดอยสุเทพก็เป๋นฝั่งเจียงใหม่ แล้วก็แห่ผ้าห่มพระธาตุมาสุบกั๋น นี่ หมู่เจียงใหม่ก็ตั้งขบวนกั๋นตี้ศาลแม่นางแก้วเนาะ หมู่เจียงฮายก็ตั้งขบวนกั๋นฝั่งเจียงฮาย แล้วก็เอาผ้าห่มนั้นเตียวมาเป๋นเส้น แล้วมาสุบกั๋นบนดอย นี่ แล้วก็ห่มผ้าพระธาตุ ต่อไปก็เป๋นประเพณีทุกปี๋ ในก๋านตี้จะไหว้สาพระศรีสองเมือง แล้วก็ร่วมบุญกั๋นตานผ้าห่มพระธาตุ แล้วก็วันตี้ 20 ก็หัววัดประมาณ 250 วันนั้นได้ประชุมกั๋น คณะสงฆ์อำเภอเวียงป่าเป้า คณะสงฆ์ดอยสะเก็ดประชุมกั๋น ก็หัววัด 250 ก็จะได้ไปตานในวันตี้ 20 ตลอดทั้งวัน หัววัดหัววา เปิ้นจะไปตานกั๋น ตึงเมืองฝาง ตึงดอยหล่อ ตึงจอมตอง ทั่วบ้านล้านนาเนาะ ตังเจียงฮาย ตังลำปาง ก็จะไปตานกั๋นในวันตี้ 20 อันนี้ประชาสัมพันธ์ญาติโยมตังหลายไว้ล่วงหน้า เกือบลืมไป งานสุดท้ายวันตี้ 2 วันพุธตี้ 2 นี่ ตักบาตรตี้วัดห้วยตองสัก พระสงฆ์ 1,000 รูป ก็เจิญจวนเน่อ ญาติโยมตี้วัดห้วยตองสัก ตักบาตรพระสงฆ์ 1,000 รูป เวลา 6 โมงเกิ่งเป๋นต้นไป ตี้วัดห้วยตองสัก ตี้สถานีตั้งอยู่เนี่ย ญาติโยมอยู่ใก้อยู่ฮิม ปี้น้องตังจอมตอง สะดวกมาก็มา ถ้าสะดวกตังซูม ก็เข้าตังซูม เดี๋ยวอาตมาจะส่งเข้าไปหื้อในกลุ่มซูมของอันสารธรรมยามแลง แล้วก็คลื่นสีขาวเนาะ เอาลงเฟซบุ๊กหื้อตวย ญาติโยมตี้มีโปรแกรมซูมก็เข้ามาได้ ก็ก้อยฝึกกั๋นไปเน่อ ญาติโยมเน่อ ก้อยฝึกกั๋นไป แล้วก็วันนี้ก็แจ้งข่าวดีหน่อยเนาะ วันนี้วันตี้ 26 ตางศาลปกครองเจียงใหม่ ตางกลุ่มวิทยุคลื่นสถานีทั่วไป บ่ว่าจะเป๋นธุรกิจชุมชนสาธารณะ เปิ้นได้ยื่นต่อศาลปกครองหื้อ บ่หื้อ กสทช. เปิ้นลดก๋ำลังส่ง ศาลปกครองเปิ้นก็ฮับฟังแล้วก็จะประกาศในราชกิจจานุเบกษาแหมวันสองวันนี้ ศาลปกครองสั่งหื้อ กสทช. หื้อชะลอไปเถิงปี๋ 2567 ก็คือออกอากาศได้ต๋ามปกติ 500 วัตต์ ความสูงก็ 60 เมตร ตี้เหลือนั้นก็เข้าสู่กระบวนก๋านตี้จะฮับใบอนุญาตตั๋วจริง ซึ่งสถานีชุมชน อย่างกับชุมชนต่างๆ สาธารณะ ก็คือวัด โฮงเฮียน หน่วยงานราชก๋านนี่ บ่ต้องเข้าสู่ระบบประมูลละ เออ ก็สบายใจ๋นะ ในข่าวดีตั๋วนี้ แต่ถ้าเปิ้นเป๋นวิทยุธุรกิจ เปิ้นก็คงจะเข้าสู่ก๋านประมูลต่อไปเนาะ เอาละ อู้กั๋นไปก็เมินพอสมควรครับ นิมนต์ครับอาจ๋ารย์ แหมนาที 2 นาทีก็ลาศรัทธาครับ นิมนต์ครับ ขออนุโมทนาบุญกับคณะศรัทธาท่านผู้ชมท่านผู้ฟัง ตี้ได้ฟังสาระธรรมยามแลง ตลอดทั้งสัปดาห์ 2 วันแรกของตุ๊ลุงยอง 3 วันหลังก็ของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม กับผมอาตมาภาพมันก็ได้มาฮ่วมกับท่านอาจ๋ารย์ทุกวันพุธ บุญใดกุศลใดตี้คณะศรัทธาท่านผู้ชมท่านผู้ฟังได้ฮับฟัง บุญกุศลเกิด ย้อนมาหาคณะศรัทธาตังหลาย อยู่ดีมีสุข ฮิมาก้าขึ้น คิดปรารถนาอันใดก็ได้สำเร็จทุกเมื่อ สำเร็จทุกประก๋าน โดยอำนาจคุณแก้วสามประก๋าน สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลาย จงมีแก่คณะศรัทธาตังหลายทุกคนทุกคนเทอญ สาธุ